ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. އާދެ، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޙަދީޘްފުޅުތަކުގެ ތެރެއިން އެއް ޙަދީޘެއްގަ އެކަލޭގެފާނު މި ވިދާޅުވަނީ، ثلاث من الجفا. ތިން ކަމަކީ އަލްޖަފާގެ ތެރޭގަ ހިމެނޭ ތިން ކަމެކޭ. އަދި އަލްޖަފާ އެއީ އަޚްލާޤީ ގޮތުން ދަށް ފެންވަރުގެ ކަންތައްތައް، ނުވަތަ ކަމުނުދާ ދަށް ފެންވަރުގެ ކަންތައްތައް. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެންނަށް މާނަ ކުރެވިދާނެ އަޚްލާޤީ ގޮތުން ދަށް ފެންވަރުގެ ކަންތައްތަކުގެ ތެރޭގަ ތިން ކަމެއް ހިމެނިގެންވޭ. ثلاث من الجفا، أن يبول الرجل قائما أو يمسح جبهته قبل أن يفرغ من صلاته أو ينفخ في سجوده. އަދި ތިން ކަމަކީ ދަށް ފެންވަރެއްގެ ދެރަ ދަށް ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ ތިން ކަމެކޭ. އެއީ މީހަކު ކޮޅަށް ހުރެގެން، ފިރިހެނަކު ކޮޅަށް ހުރެގެން ކުޑަކަމު ދިޔުމާ، އަދި މީހަކު އޭނާގެ ނަމާދު ނިމުމުގެ ކުރީގަ އޭނާގެ ނިއްކުރި ފޮހެލުމާ، އަދި އޭނާ ސަޖިދަ ކުރާ ތަނަށް ފުމުމޭ. މީ އަލްއިމާމް އަލްބައްޒާރު ރަޙިމަހުﷲ ރިވާ ކުރައްވާފަ ޙަދީޘެއް. ޙަދީޘް ރިވާ ކުރައްވަނީ ޢަބްދުﷲ އިބްނި ބުރައިދާ އޭނާގެ ބައްޕަގެ ކިބައިން. ބުރައިދާ ރަޟިޔަﷲ ޢަންހުއަކީ ރަސޫލުﷲ ގެފާނުގެ ޞަޙާބީ ބޭފުޅަކަށް ވާއިރު، އެކަލޭގެފާނުގެ ދަރިކަލުން ޢަބްދުﷲ މި ޙަދީޘް ރިވާ ކޮށްދެއްވަނީ. ދެން އަލްއިމާމް އިބްނުލް ޤައްޔިމް މި ޙަދީޘް ޒާދުލް މަޢާދު ގެންނަވާފައިވާއިރުގަ އެ ފޮތް ތަޙްޤީޤު ކުރެއްވި، އެ ފޮތުގަވާ ޙަދީޘްތައް ތަޚްރީޖު ކުރެއްވި ދެ ބޭފުޅުން، ޝުޢައިބުލް އަރްނައޫޠު، ޢަބްދުލް ޤާދިރުލް އަރްނައޫޠު ވިދާޅުވަނީ މީ ޙަސަން ދަރަޖާގެ ޙަދީޘެކޭ. ކޮންމެއަކަސް މި ޙަދީޘްފުޅުގަ ރަސޫލުﷲ ގެފާނު ތިން ކަމެއް އެއީ ދަށް ފެންވަރެއްގެ ނިކަމެތި ކަންތައްތަކުގެ ތެރެއިން، ދެރަ ދަށް ކަންތައްތަކުގެ ތެރޭގަ ހިމަނުއްވާފަ ވަނީ ތިން ކަމެއް. އެ ތިން ކަމުގެ ތެރެއިން ފުރަތަމަ ކަމަކީ ކޮޅަށް ހުރެގެން ކުޑަކަމު ދިޔުން. ކޮޅަށް ހުރެގެން ކުޑަކަމު ދިޔުން އެއީ ހުއްދަ ކަމެއް، އެއްގޮތަކަސް ޙަރާމް ކަމެއް ނޫން. އެއީ ރަސޫލުﷲ ގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހަމަ ޔަޤީނުންވެސް އެއްފަހަރެއްގަ އެކަންތައް އެހެން ކުރައްވާފަ އެބައޮތް. ދެން ޢިލްމުވެރިން ވިދާޅުވަނީ އެގޮތަށް ރަސޫލުﷲ ގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަންތައް އެކުރެއްވީ އެއީ ހުއްދަ ކަމެއްކަން ދެއްކެވުމަށްޓަކައި. އެހެންނަމަވެސް އެކަލޭގެފާނު ޢާއްމު ގޮތެއްގަ އަބަދުވެސް އެ ކުޑަކަމު ޙާޖަތަށް ވަޑައިގަންނަވާއިރުގަ އެކަންތައް ކުރައްވަނީ އުޑަފައިން އިށީނދެންނަވައިގެން. ދެން އެހެން ހުއްދަ ކަމެއްކަން ދެއްކެވުމަށްޓަކައި އެކަން ކުރެއްވި ނުވަތަ ބައެއް އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އެކަލޭގެފާނުގެ ޞިއްޙަތު އެ ދުވަސްވަރުގަ އިށީނުމަށް، އިށީނދެވަޑައިގަތުމަށް ތަން ނުދޭތީވެ ކޮޅަށް ހުންނަވައިގެން މި ކުޑަކަމު ޤަޟާ ޙާޖަތަށް ވަޑައިގަތީ. ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް މުހިންމު ޕޮއިންޓަކީ އެއީ ދެރަ ދަށް ފެންވަރުގެ ކަމެކޭ މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް މި މަޢުލޫމާތު ލިބިގެން ދާ ފަދައިން. ދެން އެއާ ވިދިގެން އަނެއް ދެ ކަމަކީ ނަމާދުގަ އޭނަ ނަމާދުކޮށް ނިމުމުގެ ކުރީގެ އޭނަގެ ނިއްކުރި ފޮހެލުން. ނުވަތަ އަދި ތިންވަނަ ކަމަކީ ނަމާދު ކުރާއިރު ސަޖިދަ ޖަހާ ތަނަށް ފުމެލުން. މިއިން އަޅުގަނޑުމެންނަށް މި ދަލީލު ލިބެނީ ނަމާދު ކުރާއިރުގަ، އަޅުގަނޑުމެން ނަމާދުކޮށް ސަޖިދަ ކުރާއިރުގަ މިސާލަކަށް އަޅުގަނޑުމެންގެ ނިއްކުރީގަ ވެލިފުކެއް ހަރުލީ ނުވަތަ ކުޑަކުޑަ ގާކޮޅެއް އެއްޗެއް ހަރުލީ ކަމުގަ ވިޔަސް އެ ނުވަތަ ހިރަފުސް ހޭކުނު ކަމުގަ ވިޔަސް އެ ނިއްކުރި ފޮހެ ނުލުން އެއީ ރަނގަޅު ގޮތަކީ. އެހެންވީމަ ރަސޫލުﷲ ގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢާއްމު ގޮތެއްގަ ގިނަ ސަޖިދަ ކުރައްވާ ކަމުގަ ވަނީ ތަޅުން ނާޅާ އޮންނަ ފަސްގަނޑު ވެލިގަނޑު އޮންނަ ބިމެއްގެ މަތީގަ. އެހެންވީމަ އެތާ ނަމާދު ކުރާއިރުގަ ނުވަތަ އެފަދައިން ނަމާދު ކުރާއިރުގަ މީހަކު އޭނަގެ ނިއްކުރި ފޮހެން ވެއްޖިއްޔާ ކޮންމެ ސަޖިދައެއް ކޮށްފަ އޭނަގެ ނިއްކުރި ފޮހެން ޖެހޭނެ. އެހެންވީމަ ސަޖިދަ ކުރާ ކޮންމެ ފަހަރަކު އޭނަގެ ނިއްކުރި ފޮހުން ނުވަތަ އެ ސަޖިދަ ކުރާ ތާނގަ ހިރަފުސްކޮޅެއް ނުވަތަ ވެލިކޮޅެއް ހުރެދާނެތީ އެތަނަށް ފުމެ ނަމާދުގެ ތެރޭގަ އެތަނަށް ފުމެ އެހެން ނެހެދުން އެއީ އެދެވިގެންވާ ގޮތަކީ، އެއީ ރަނގަޅު ގޮތަކީ. އެކީއްވެގެންތޯ ރަސޫލުﷲ ގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގިނަ ސަޖިދަ ކުރައްވާފަ ވަނީ އެކަލޭގެފާނުގެ މިސްކިތުގަ އެ ފަސްގަނޑު އޮންނަ ފަދައިން އޭގެ މަތީގަ އެއްވެސް އެއްޗެއް ނާޅުއްވާ، ހަމަ ފަސްގަނޑުގެ މަތީގަ، ވެލިގަނޑުގެ މަތީގަ. އެހެންނަމަވެސް އެކަލޭގެފާނު އެ ނަމާދު ކުރުމަށްޓަކާ ޙަޞީރު، އެއީ ބައެއް ގަސްގަހުން ލިބޭ މިސާލަކަށް ސުތިލި ނުވަތަ އެބާވަތުގެ އެއްޗަކުން ވީފަ ހުންނަ އެއްޗެއް އަޅުއްވާގެން ވެސް ނަމާދު ކުރައްވާފަ އެބަހުރި. އަދި ޚުމްރާ، ޚުމްރާއަކީ ކަދުރުގެ ފަނުން މި ވިޔެވޭ އެއްޗެއް. އެކަމަކު އެ އެއްޗަކީ އެ ހަމައެކަނި މޫނު އެކަނި ބޭއްވޭ މިންވަރަށް ކުޑަކުޑަކޮށް ހެދިފަ އޮންނަ އެއްޗެއް. ޚުމްރާ ބާއްވާގެން ވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދު ކުރައްވާފަ ވޭ. އަދި ބައެއް ފަހަރަށް ޙަޞީރު، މިދެންނެވި ޙަޞީރު އެއީ ނަމާދު ކުރުމަށް އަޅުގަނޑުމެން ހަމަ މި ގެންގުޅޭ މުސައްލާ ދާދި އެއް ސައިޒެއްގެ އެއްޗެއް ކަންނޭނގެ. ކޮންމެއަކަސް އެ އުފެދިފަ ހުންނަނީ ވެސް ހަމަ ގަހުން ލިބޭ ވަކަ ވައްތަރުގެ އެއްޗަކުން ވެވިފަ ހުންނަ އެއްޗެއް. ހަމަ އެފަދަ ތަކެތި ނަގާ ނަމާދު ކުރައްވާއިރުގަ އެ އެއްޗަކީ ކިލާވެގެން ގޮސް ކަޅުވެފަ ހުންނަ ފަދަ އެއްޗެތީގެ މަތީގަ ވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދު ކުރައްވާފަ ވޭ. ރަސޫލުﷲ އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ބޭފުޅެއްގެ ގެޔަށް ވަޑައިގެން އެ ގޭގަ ނަމާދު ކުރެއްވުމަށް، ނަމާދު ކޮށްދެއްވުމަށް އެ ބޭބޭފުޅުން އެދިވަޑައިގަތީމަ، އެ ގޭގަ އޮތް ޙަޞީރެއްގެ މަތީގަ މިދެންނެވި ނަމާދު ކުރުމަށްޓަކާ ނުވަތަ ބިންމަތީގަ އެޅުމަށްޓަކާ ވެވިފަ ހުންނަ އެއްޗެއް އެ ބޭފުޅުން ދެއްކެވުމުން އޭގެ މަތީގަ ރަސޫލުﷲ ނަމާދު ކުރެއްވި. އެހެންވީމަ އެ ޙަދީޘް މި ދެންނެވި ޙާދިސާ ރިވާ ކުރައްވާ ޞަޙާބީ ބޭކަލަކު ވިދާޅުވަނީ އެ އެއްޗަކީ އޭތި ގެންގުޅުންލެއް ގިނަ ދުވަސްވެގެން އެ ބިންމަތީގަ އަޅާ އެއްޗެއް. ގެންގުޅުންލެއް ގިނަ ދުވަސްވެގެން އެ ކިލާވެގެން ގޮސް އޮތީ ކަޅުވެފައި. ބިންމަތީގަ އަޅާ އެއްޗެއް ނިކަން ފަސޭހައިން ކިލާވާނެ. އެއީ މިދެންނެވި ހިރަފުސް އޭގަ އުނގުޅުމުގެ ސަބަބުން. އެހެންނަމަވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އޭގެ މަތީގަ ނަމާދު ކުރައްވާކަށް އެގޮތަކަށް ވެސް ޖެހިލުން ވަޑައެއް ނުގަންނަވާ، ފަސް ޖެހި ވަޑައެއް ނުގަންނަވާ. އޭގެ މަތީގަ ނަމާދު ކުރެއްވި. އެހެންވީމަ މި އިނގޭ އެއްޗަކީ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ތަވާޟުޢުވެރިކަން، އެކަލޭގެފާނު އެއްގޮތަކަށް ވެސް އެއްވެސް ޙާލެއްގަ ބޮޑާކަމެއް ނުގެންގުޅުއްވާކަން. އަދި ސަޖިދަ ކުރާއިރުގަ މޫނު ސަޖިދަ ކުރާ ފަދައިން ދެއަތްވެސް ސަޖިދަ ކުރަން ޖެހޭނެ. އެހެންވީމަ ރަސޫލުﷲ މި ޙަދީޘްފުޅު ކުރައްވަނީ، إن اليدين تسجدان كما يسجد الوجه، فإذا وضع أحدكم وجهه فليضع يديه، وإذا رفع فليرفعهما. އަދި އަލްއިމާމް އިބްނު ޚުޒައިމާ އަދި އަލްއިމާމް އަޙްމަދު ރިވާ ކުރައްވާ މި ޙަދީޘްގަ ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ، މޫނު ސަޖިދަ ކުރާ ފަދައިން ދެއަތްވެސް ސަޖިދަ ކުރޭ. އެހެންވީމަ، ތިބާ މީހުންގެ ތެރެއިން މީހަކު ސަޖިދަ ކުރުމަށްޓަކާ އޭނަގެ މޫނު ތިރިކޮށްފި ކަމުގަ ވާނަމަ، އޭނަގެ ދެއަތްވެސް މޫނު ތިރިކޮށް، މޫނު ޖައްސާފި ކަމުގަ ވާނަމަ، ބިންމަތީގަ މޫނު ޖައްސާފި ކަމުގަ ވާނަމަ، ދެއަތްވެސް ޖައްސާ ހުށިކަމެއް. އަދި މޫނު އުފުލާފި ކަމުގަ ވާނަމަ، ދެއަތްވެސް އުފުލާ ހުށިކަމެއް. މާނައަކީ ސަޖިދައިން ތެދުވާއިރު މޫނު އުފުލާ ފަދައިން ދެއަތްވެސް އުފުލާށޭ. އެހެންވީމަ އިނގޭ އެއްޗަކީ ހުރިހާ ގުނަވަނެއްވެސް ސަޖިދަ ކުރާނެކަން، ދެންނެވި މޫނު ސަޖިދަ ކުރާ ފަދައިން ދެއަތްވެސް އެބަ ސަޖިދަ ކުރާކަން. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސަޖިދަ ކުރައްވާއިރުގަ ދެއަތްތިލަ މި ބާއްވަވަނީ ހުޅުއްވާފަ. ބިންމަތީގަ ދެއަތްތިލަ ބާއްވާއިރު އެއްގޮތަކަސް ދެއަތްތިލަ މުއްކަވާފައެއް ނޫން. އެކަމަކު ދެއަތްތިލަ ހުޅުއްވާފަ. އަދި އެ ދެއަތްތިލާގެ އިނގިލިތައް ކައިރި ކުރައްވާފަ. އަދި އެ އިނގިލިތައް ޤިބްލައަށް ވާގޮތަށް ބަހައްޓަވާފަ ސަޖިދަ ކުރައްވަނީ. ދެން އެކަލޭގެފާނު އަތްތިލަ ބާއްވަވަނީ އެކަލޭގެފާނުގެ ކޮނޑުފުޅާ ހަމާގަ، އަދި ބައެއް ފަހަރަށް އެކަލޭގެފާނުގެ ކަންފަތްޕުޅާ ހަމާގަ. ކޮނޑުފުޅާ ހަމާގަ ބާއްވަނީ، ބައެއް ފަހަރަށް ކަންފަތްޕުޅާ ހަމާގަ ބާއްވަނީ. ދެން ހަމަ އެފަދައިން ސަޖިދާގަ ނިއްކުރި ޖައްސާ ފަދައިން ނޭފަތް އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޖައްސަވާ. އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، لا صلاة لمن لا يصيب أنفه من الأرض ما يصيب الجبين. ޙަދީޘްފުޅު ކުރައްވަނީ، އެމީހެއްގެ ނިއްކުރި ބިންމަތީގާ ޖެހޭ ފަދައިން އެމީހެއްގެ ނޭފަތް ބިންމަތީގާ ނުޖެހޭ މީހާއަށްޓަކާ ނަމާދެއް ނުވެޔޭ. އެހެންވީމަ އިނގޭ އެއްޗަކީ މޫނު އަޅުގަނޑުމެން ބިންމަތީގަ ޖައްސާއިރުގަ އެ މޫނު ނިއްކުރިޔާ އަދި ނޭފަތް ޖައްސަން ޖެހޭނެކަން، އޭރުންކަން މި ނަމާދު ފުރިހަމަވެގެން ދާނީ، ސަޖިދަ ފުރިހަމަވެގެން ދާނީ. ދެން ހަމަ އެގޮތަށް ސަޖިދާގެ އެހެން ގުނަވަންތައް އެއީ ދެ ކަކުލާ ދެ ފައިތިލަޔާ އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޖައްސަވާ. މި ޖައްސަވާ އިރުގަ އެކަލޭގެފާނުގެ ފައިތިލާގެ އިނގިލިފުޅުތައް ބަހައްޓަވަނީ ލަންބަވާފަ، އެ ފައިތިލާގެ އިނގިލިފުޅުތަކުގެ ކުރީކޮޅު ޤިބްލައަށް ކުރިމަތިވާ ގޮތަށް. ދެން އެކަލޭގެފާނު ދެ ފައިތިލަ، ދެ ފައި ނުވަތަ ދެ ފައިތިލަ ފައިގެ މާކަޅުވާ މަސް ދުރުކޮށްލައްވާފަ ބަހައްޓަވާ. ދެން ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ ކުރިން ދެންނެވި ފަދައިން، أمرت أن أسجد على سبعة أعظم. ނުވަތަ أمرت أن أسجد، އަނެއް ރިވާޔަތެއްގަ، أمرنا أن نسجد على سبعة أعظم. ތިމަންކަލޭގެފާނަށް އަމުރު ކުރެވިގެން ވަނީ ހަތް ކަށިގަނޑެއްގެ މަތީގަ. ހަތް ކަށިގަނޑު މިތާ މާނަޔަކީ ހަމަ އެންމެ ކަށިގަނޑެއް ނޫން، އެކަމަކު ކަށިތަކުން އެކުލެވޭ ހަތް ގުނަވަން. ޙަދީޘްފުޅު ކުރައްވަނީ ތިމަންކަލޭގެފާނަށް އަމުރު ކުރެވިގެން ވަނީ ހަތް ގުނަވަނެއްގެ މައްޗަށް ސަޖިދަ ކުރުމަށޭ. އަނެއް ރިވާޔަތެއްގަ މި އޮންނަނީ ތިމަންމެންނަށް، އަހަރެމެންނަށް އަމުރު ކުރެވިފަވަނީ ހަތް ގުނަވަނެއްގެ މައްޗަށް ސަޖިދަ ކުރުމަށޭ. އެއީ على الجبهة، އެއީ ނިއްކުރިޔާ. ދެން ނިއްކުރިޔާ މިހެން ވިދާޅުވެފަ، وأشار بيده على أنفه. ނިއްކުރިޔޭ ވިދާޅުވެފަ އެކަލޭގެފާނުގެ އަތްޕުޅުން ނޭފަތަށް އިޝާރާތް ކުރައްވަނީ. ނޭފަތަށް އިޝާރާތް ކުރައްވާ މި ރާވީ މި ޙަދީޘް ގެންނަވާފަ އިރު އިޝާރާތް ކުރެއްވިޔާ ވިދާޅުވަނީ، وأشار على أنفه. ނޭފަތަށް އިޝާރާތް ކުރެއްވިޔޭ. އެނަމެސް ޢަރަބި ބަހުގަ އިޝާރާތް، އެއްޗަކަށް އިޝާރާތް ކޮށްފިޔޭ ބުނަން ބުނާނީ أشار إلى. އެއްޗަކަށް އިޝާރާތް ކުރިޔޭ. އެކަމަކު މި ރާވީ މި ވިދާޅުވަނީ أشار على أنفه. އެމަ ޢަލާ ގެނާމަ މިދެންނެވި އިލާގެ ބަދަލުގަ ޢަލާ ގެނާމަ މި ބޭފުޅުން ވިދާޅުވަނީ އޭގެ މާނަޔަކީ އެކަލޭގެފާނު އިނގިލިފުޅުން، އެކަލޭގެފާނުގެ އިނގިލިފުޅުން މިހެން މި ނިއްކުރީގަ ޖައްސާފަ ނޭފަތާ ދިމާއަށް ހިންގަވާލެއްވިޔޭ. މާނަޔަކީ ހަމައެކަނި މިހެން ނޭފަތަށް އިޝާރާތް ކުރެއްވީކީ ނޫނޭ، އެކަމަކު ނިއްކުރީގަ ޖައްސާފަ އެކަލޭގެފާނު ނޭފަތާ ހަމަޔަށް އިނގިލި ހިންގަވާލެއްވިޔޭ. އެހެން އެނގޭ އެއްޗަކީ ނިއްކުރިޔާ އެއްކޮށް ނޭފަތްވެސް ޖައްސަން ޖެހޭނެކަން. واليدين، އަދި ދެ އަތްތިލާގެ މައްޗަށް. وفي لفظ الكفين، ދެން އެހެން ރިވާޔަތްތަކުގަ މިވަނީ ދެ އަތްތިލަ. އެއް ރިވާޔަތެއްގަ މިވަނީ ދެ އަތް، އަނެއް ރިވާޔަތެއްގަ މިވަނީ ދެ އަތްތިލަ. والركبتين، އަދި ދެ ކަކުލުގެ މައްޗަށް. وأطراف القدمين، އަދި ފާތިލާގެ ކޮޅުގެ މައްޗަށް. ولا نكفت الثياب والشعر، އަދި ފޭރާމާ އަދި އިސްތަށިގަނޑު ބޮނޑިކޮށް، ބޮނޑިކޮށް އެއްފަރާ ކުރުމެއް ނުވަތަ ފެތުރިގެން ދިޔުން މަނާ ކުރުމެއް ނުވެޔޭ. ފޭރާން ވެސް އަދި އިސްތަށިގަނޑު ވެސް ފެތުރިގެން ހިނގާދާނެތީ އެ އެއްފަރާކޮށް ބޮނޑިކޮށް އެއްފަރާ ކުރުން އަހަރުމެންނަކަށް ނުވެޔޭ. އެހެންމަ މި ޙަދީޘް ޢިލްމުވެރިން ވިދާޅުވަނީ، ސަޖިދަ ކުރާއިރުގަ އަޅުގަނޑުމެން ނުޖެހޭނެ އެގޮތަކަށް މި ފޭރާން ފެތުރިގެން ހިނގާދާނެތީވެ، އެ ފެތުރިގެން ދާ ފަދަ ފޭރާމެއް ލާން ހުރުމެކު އެ ގެނެސް ގުޅަކޮށް ޖަމާ ކުރާކަށެއް. ހަމަ އެގޮތަށް އިސްތަށިގަނޑު ވެސް، އެ އިސްތަށިގަނޑު ސަޖިދަ ކުރާއިރުގަ މޫނުމައްޗަށް ވެއްޓިދާނެތީ ނުވަތަ ސަޖިދަ ކުރާ ބިންމަތީގަ އެ އިސްތަށިގަނޑު ފެތުރިގެން ހިނގާދާނެތީވެ އެ އެއްފަރާކަށް ނުވަތަ ވަކި ގޮތަކަށް ހަދާކަށެއް ވެސް ނުޖެހޭނެ. އެހެން ނެހެދުން އެއީ ރަނގަޅު ގޮތަކީ. ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ މިގޮތަށް ފޭރާމާ އަދި އިސްތަށްޓާ ބޮނޑިކޮށް، އެކަހެރިކޮށް، އެއްފަރާތްކުރުން މަނާވެގެން ވަނީ ހަމައެކަނި ނަމާދު ކުރާ ޙާލަތުގަ އެކަންޏެއް ނޫނޭ، ނަމާދު ކުރަން ފެށުމުގެ ކުރީގަ ވެސް މިކަން މަނާއެލޭ. އެހެންވީމަ، އެކަމަށް ދަލީލުކޮށްދޭ އެހެން ޙަދީޘެއް މި ޝޭޚް ނާޞިރުއްދީން އަލްބާނީ އެބަ ގެންނަވާފަވޭ. އެއީ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދެކެވަޑައިގަންނަވަނީ މީހަކު ނަމާދު ކުރަން ހުއްޓާ، އޭނަ ނަމާދު ކުރަން ހުރިއިރު އޭނަގެ އިސްތަށިގަނޑު، އެ ދިގު އިސްތަށިގަނޑެއް ހުންނަ މީހަކަށް ވާތީ ފިރިހެނަކު، ދިގު އިސްތަށިގަނޑެއްގެ ވެރި ފިރިހެނަކަށް ވާތީވެ އޭނަގެ އިސްތަށިގަނޑު އޮތީ އޮޅާލައިފަ، ނުވަތަ ގަތާލައިފަ. އެހެންވީމަ ރަސޫލުﷲ ފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، إنما مثل هذا مثل الذي يصلي وهو مكتوف. މީނަގެ މިސާލަކީ ދެއަތް ބަނދެފަ ހުރެގެން ނަމާދު ކުރާ މީހެއްގެ މިސާލެއް. ދެއަތް ބަނދެފައިވާ ޙާލުގަ ނަމާދު ކުރާ މީހެއްގެ މިސާލެއް. މީނަގެ މިސާލަކީ ދެއަތް ބަނދެފައިވާ ޙާލުގަ ނަމާދު ކުރާ މީހެއްގެ މިސާލެއް. ދެއަތް ބަނދެފަ ހުންނަ ޙާލުގަ ނަމާދު ކުރާ މީހެއްގެ މިސާލު މި ޖެއްސެވީ ސަބަބަކީ ދެއަތް ބަނދެފަ ހުންނަ ޙާލުގައި ނަމާދު ކުރަންޏާ އޭނަގެ އަތް ރަނގަޅަށް ބިންމަތީގަ ނުޖެއްސޭނެ އަތްތިލައެއް. ސަޖިދަ ކުރާއިރު ބިންމަތީގަ އަތްތިލަ ޖައްސަން ޖެހޭ ފަދައިން ރަނގަޅަކަށް ބިންމަތީގަ އަތްތިލަ ނުޖެއްސޭނެ. އެހެންމަ އޭނަގެ އަތް ރަނގަޅަކަށް ސަޖިދައެއް ނުކުރޭ. އެހެންވީމަ އޭނަގެ އިސްތަށިގަނޑު ފަހަތަށް ލާ ގަތާލައިފަ އޮތީމަ އެއްކަލަ އިސްތަށިގަނޑު ރަނގަޅަކަށް ސަޖިދައެއް ނުކުރޭ. އިސްތަށިގަނޑު އޮތީ ފަހަތުގަ ހިފެހެއްޓިފަ. އެހެންމަ އެކަން ކުރުން މި މަނާ ކުރައްވަނީ. ދެން ޝޭޚް ނާޞިރުއްދީން އަލްބާނީ ވިދާޅުވަނީ މީ ފިރިހެނުންނަށް އޮތް ނަހީއެކޭ، މަނާކުރުމެކޭ. އަންހެނުންނަކަށް ނޫން. ދެން އަންހެނުން އެމީހުންގެ އިސްތަށިގަނޑު ގަތާލައިފަ އޮތްކަމުގަ ވިޔަސް ނުވަތަ ހުޅުޖެހިފަ އޮތްކަމުގަ ވިޔަސް، ދެން އެ ހުޅުޖެހިފަ، ހުޅިޖަހާފަ ހުރި ކަމުގަ ވިޔަސް ނުވަތަ ގަތާލައިފަ ކަމުގަ ވިޔަސް، އޭގެ މަތިން އެމީހުން ބުރުގާ އަޅާފަ ހުންނަ އިރުގަ އެ އިސްތަށިގަނޑު ތިރިއަކަށް ފާބާގެން ނުދާނެ ކޮންމެއަކަސް. އެހެންމަ އެކަން ކުރުން އެއީ އަންހެނުންނަށް މަނާކަމެއް ނޫންކަމަށް ޝޭޚް ނާޞިރުއްދީން އަލްބާނީ މި އިޝާރާތް ކުރައްވަނީ. ދެން ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސަޖިދަ ކުރައްވާ އިރުގަ އެކަލޭގެފާނު އެ ސަޖިދާގަ އިޠްމިއިނާނުގެ ދަރަޖައިން އަބަދުވެސް މަޑުކުރައްވާ، އަދި އެކަމަށް ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަމުރު ކުރައްވާ. ދެން ކޮންމެއަކަސް ޢިލްމުވެރިން ވިދާޅުވަނީ މި ސަޖިދާގެ ގުނަވަންތައް ފޮރުވުން އެއީ އެއްގޮތަކަށް ވެސް މަނާކަމެއް ނޫނޭ. އެހެންމަ އެގޮތުން ހުރިހާ އެންމެން ވެސް އިޖްމާޢީ މައްސަލައެއް، ހުރިހާ އެންމެން ވެސް އިއްތިފާޤުވޭ، ހަމަގައިމު ވެސް ސަޖިދާ ގުނަވަންތަކުގެ ތެރެއިން ކަކޫ އެއީ ފޮރުވަން ޖެހޭނެ ގުނަވަން ކަމަށް. ސަބަބަކީ އެއީ ކަކޫ އެއީ ޢައުރާގެ ތެރޭގަ ހިމެނޭ ގުނަވަނަކަށް ވާތީ. އެހެންމަ ކަކޫ ފާޅުކުރުން އެއްގޮތަކަށް ވެސް ވާޖިބެއް ނުވާނެ. ދެން ސުވާލަކީ އެހެން ވެއްޖިއްޔާ، އެހެން ގުނަވަންތައް ފާޅުކުރުން، ހާމަކުރުން އެއީ ވާޖިބެއް ހެއްޔޭ؟ ރަސޫލުﷲގެފާނުގެ ޙަދީޘްފުޅުތަކުން ކުރިން ވެސް އިޝާރާތް ކުރަން ފަދައިން، އެކަލޭގެފާނު ނަމާދުފުޅު ކުރެއްވި ގޮތް އަޞްޙާބުބޭކަލުން ބަޔާންކޮށްދެއްވާފަ ޙަދީޘްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގެން އެބަދޭ، އެކަލޭގެފާނު ބައެއް ފަހަރަށް ސަޖިދަ ކުރައްވާއިރުގަ ބައެއް ޙާލަތްތަކުގަ އެކަލޭގެފާނުގެ އަތްޕުޅު، މިދެންނެވި ޤަމީހުގެ އަތްކޮޅު ތެރޭގަ އެކަލޭގެފާނު އަތްޕުޅު ހިމެނިގެން ދާ ފަދަ ގޮތަކަށް އެކަލޭގެފާނު ސަޖިދަ ކުރައްވާފަ އެބައިން. އެހެން ވެއްޖެ މާނައަކީ އަތް ހާމަކުރުން ވެސް އެއީ ޝަރުޠެއް ނޫނޭ. ދެން މިކަމާ ގުޅިގެން އެންމެ ބޮޑު ސުވާލެއް މި އުފެދެނީ މި ނިއްކުރި ފާޅުވުމާ ބެހޭގޮތުން. އެހެން ގޮތަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، ނިއްކުރިޔާ އެ ސަޖިދަ ޖަހާ ތަނާ ދެމެދުގަ ހުރަހެއް އައިސްއިއްޔާ އެ ސަޖިދަ ޞައްޙަވާނެ ނުވަތަ ނޫން ހެއްޔޭ؟ މިގޮތުން އަންނާނެ ހުރަހަކީ އާންމު ގޮތެއްގަ، މިސާލަކަށް މިޒަމާނުގަ ނަމަ އަޅުގަނޑު މި އަޅާ ތާކިޔާ، ކުރީ ޒަމާނުގަ ނަމަ އެ އޮޅާލެވޭ ޢިމާމާ ފޮށާ، އެ ފޮށާގެ ބައެއް ނިއްކުރި މައްޗަށް ތިރިވެގެން ދިޔާމަ ދެން އެ ކަމުގެ ސަބަބުން އޭނަގެ ސަޖިދަ ޞައްޙަވުމާ ނުވުމަށް އެއްވެސް އަސަރެއް ކުރާނެ ހެއްޔޭ؟ އެމަ ފުރަތަމަ ޒާދުލް މަޢާދުގެ އިބްނު ޤައްޔިމް ވިދާޅުވާ ވާހަކަ އަޅުގަނޑު ދަންނަވާލާން ތިބޭފުޅުން. ނުވަތަ އެ ވިދާޅުވާ އެއްޗެއްގެ ޚުލާޞާ އަޅުގަނޑަށް ވިސްނުނު ގޮތަށް. އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ، އެއީ އަލްއިމާމް ޝަމްސުއްދީން އަބޫ ޢަބްދިއްލާހް މުޙައްމަދު އިބްނި އަބީ ބަކްރު އައްޒަރްޢީ އައްދިމަޝްޤީ. އިމާމް އިބްނުލް ޤައްޔިމްގެ ނަމުން މަޝްހޫރުވެފައިވާ މާތް ޢިލްމުވެރިޔާ ރަޙިމަހުﷲ، އޭނަ ވިދާޅުވަނީ، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ސަޖިދަ ކުރައްވާއިރުގަ އަބަދުވެސް އެކަލޭގެފާނުގެ ނިއްކުރިފުޅާ ނޭފަތްޕުޅު ޖައްސަވާގެން ސަޖިދަ ކުރައްވައި. އެއްގޮތަކަށް ވެސް އެކަލޭގެފާނުގެ ޢިމާމާ ޖައްސަވާގެން ސަޖިދަ ނުކުރައްވައި. ޢިމާމާގެ މިދެންނެވި އެ އަޅާލެވޭ ފޮށާ އެކި މިހެން އޮޅާލެވޭ އެއްޗެއް އޮޅާލެވޭއިރު އެކަލޭގެފާނުގެ ނިއްކުރި، އެކަލޭގެފާނުގެ ބޮލުގެ ކުރިމަތި ފަރާތަށް އެ އޮޅާލެވިފަ އޮންނަ އެއްވެސް އޮޅާލުމެއް ތިރިއަށް އަންނަ ޙާލަތެއްގަ އެކަލޭގެފާނު ސަޖިދަ ކުރައްވާފައެއް ނުވޭ. އެގޮތަށް މި ޢިމާމާގެ މި އޮޅާލުމުގެ ތެރެއިން އެއްވެސް ފަށެއް އެކަލޭގެފާނު ސަޖިދަ ކުރައްވާއިރު ނިއްކުރިޔާ ސަޖިދަ ޖައްސަވާ ތަނާ ދެމެދުގަ އަންނަ ފަދަ ގޮތަކަށް އެކަލޭގެފާނު ސަޖިދަ ކުރެއްވި ކަމެއް އެއްވެސް ޞައްޙަ ޙަދީޘަކުން ސާބިތުވެފައެއް ނުވޭ. އަދި ޙަސަން ދަރަޖާގެ ޙަދީޘަކުން ވެސް އެކަން ސާބިތެއް ނުވޭ. އެކަމަކު، ޢަބްދުއްރައްޒާޤް، އަލްއިމާމް ޢަބްދުއްރައްޒާޤް، އަލްމުޞައްނިފް ލިޔުއްވާފަ ޙަދީޘް ޢިލްމުވެރިޔާ ޢަބްދުއްރައްޒާޤް ރިވާ ކުރައްވާފަ ވޭ، އަބޫ ހުރައިރާގެ ކިބައިން، كان رسول الله صلى الله عليه وسلم يسجد على كور عمامته. كان رسول الله صلى الله عليه وسلم يسجد على كور عمامته. ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޢިމާމާގެ އެ އޮޅާލެވިފަ ފަށަލަތަކުގެ ތެރެއިން ފަށަލައެއްގެ މައްޗަށް ނަމާދުފުޅު ސަޖިދަ ކުރައްވައޭ. އަބޫ ހުރައިރާ މިހެން ވިދާޅުވާ ކަމަށް ޢަބްދުއްރައްޒާޤް އޭނަގެ މުޞައްނިފްގަ މި ރިވާ ކުރައްވަނީ. އެކަމަކު އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ މި ރިވާޔަތްތަކަ މި ޙަދީޘްގެ ސަނަދުގަ ޢަބްދުﷲ އިބްނު މުޙައްރަރް އޭ ކިޔޭ ރާވީއެކޭ އެބަވޭ، އޭނައަކީ މަތްރޫކް، ދޫކޮށްލައިފައިވާ ރާވީއެކޭ. މާނައަކީ އޭނައަކީ އެ ރާވީގެ ދަރަޖަ އެކަށީގެންވާ ޤަބޫލުކުރެވޭ ދަރަޖާގެ ރާވީއަކަށް ނުވާތީވެ، އޭނައަކީ ދޫކޮށްލައިފައިވާ ރާވީއެއް. މާނައަކީ އޭނަގެ ރިވާކުރައްވާ ޙަދީޘްތަކަކީ އެގޮތަކަށް ވެސް ޤަބޫލުކުރެވޭ ފެންވަރުގެ ޙަދީޘްތަކެއް ނޫން. އެހެންވީމަ އެ ޙަދީޘަކީ ޟަޢީފް ޙަދީޘެއްކަން އަޅުގަނޑުމެންނަށް އެނގިއްޖެ. ދެން އަބޫ އަޙްމަދު ޒުބައިރީ ރިވާކުރައްވާފަ އެބަވޭ ޖާބިރު އިބްނު ޢަބްދުﷲގެ ކިބައިން، ޖާބިރުގެފާނުގެ ކިބައިން. ހަމަ މި ގޮތަށް ދަލީލުކޮށްދޭ ޙަދީޘެއް. ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޢިމާމާގެ ފަށަލައެއް އެކަލޭގެފާނުގެ ނިއްކުރިފުޅު މައްޗަށް އައިސްފަވާ ޙާލަތުގަ ސަޖިދަ ކުރެއްވި ކަމަށް. އެކަމަކު އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ މި އަބޫ އަޙްމަދު ޒުބައިރީ ރިވާކުރައްވާ ޙަދީޘްގަ އެބަވޭ ޢަމްރު އިބްނު ޝަމްރު އޭ ކިޔުނު ރާވީއެއް. އަނެކާ އެ ރާވީ މި ރިވާކުރައްވަނީ ޖާބިރުލް ޢައުފީ އޭ ކިޔުނު އެހެން ރާވީއެއްގެ ކިބައިން. އެމަ އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ متروك عن متروك. ވާކީ ދޫކޮށްލައިފައިވާ ރާވީއެއް ހަމަ ދޫކޮށްލައިފައިވާ އެހެން ރާވީއެއް ކިބައިން މި ރިވާކުރައްވަނީ. އެމަ ދެން މި ޙަދީޘް މިދެންނެވި މި ފަހުގެ ޙަދީޘް މާ ޟަޢީފްކަން އަދި މާ ބޮޑުވެއްޖެ. ދެން މިއާ އިދިކޮޅަށް އެބަހުރި ޙަދީޘްތައް އައިއްސަ. އެއީ އަބޫ ދާވޫދު، އަލްއިމާމް އަބޫ ދާވޫދު، މަޝްހޫރު މި ސުނަން އަބީ ދާވޫދުގެ މުޞައްނިފް، ސުނަން އަބީ ދާވޫދު އެއްކުރައްވާފަ ޢިލްމުވެރިޔާ އަލްއިމާމް އަބޫ ދާވޫދު އައްސަޖިސްތާނީ، އޭނަގެ ސުނަނުގެ އިތުރަށް އަދި އޮންނާނެ އެހެން ޙަދީޘް ފޮތެއް، އޭނަގެ އެހެން ފޮތްތަކުގެ ތެރޭގަ ހިމެނޭނެ އެހެން ހަމަ ޙަދީޘް ފޮތެއް. އެ ޙަދީޘް ފޮތަކީ އަލް މަރާސީލް. އަލް މަރާސީލްގަ އަބޫ ދާވޫދު ޖަމާ ކުރައްވާފަ ހުންނާނެ ހުރިހާ ވަރަށް ގިނަ މުރްސަލް ޙަދީޘްތަކެއް. މުރްސަލް ޙަދީޘްތަކަކީ އެ ޙަދީޘް ރިވާކުރައްވާއިރުގަ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކިބައިން އެ ޙަދީޘް ރިވާކޮށްދެއްވާ ޞަޙާބީގެ ނަން ނެތި ރިވާވެފަ ހުންނަ ޙަދީޘްތައް. ބާކީ ތާބިޢީ ބޭކަލަކު ރަސޫލުﷲގެފާނު ކިބައިން މި ރިވާކުރައްވަނީ. އެހެންވީމަ އެގޮތަށް ހުންނަ މުރްސަލް ޙަދީޘްތަކެއް އަބޫ ދާވޫދު ރަޙިމަހުﷲ ޖަމާކުރައްވާފާނެ. އެ ފޮތުގަ އަބޫ ދާވޫދު ރިވާކުރައްވާފަ ޙަދީޘެއްގަ އޮންނަނީ، أن رسول الله صلى الله عليه وسلم رأى رجلا يصلي في المسجد فسجد بجبينه وقد اعتم على جبهته، فحصر رسول الله صلى الله عليه وسلم عن جبهته. މި ޙަދީޘްގަ ވަނީ ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިސްކިތުގަ މީހަކު ނަމާދު ކުރައްވާތީ ދެކެވަޑައިގެން އިރުގަ، އޭނަގެ ނިއްކުރީގަ، އޭނަގެ ޢިމާމާ، އޭނަ އަޅައިގެން ބޮލުގަ ވަށާލާފަ ހުރި ފޮށާ، އޭނަގެ ނިއްކުރިއަށް އައިސް ތިރިވެފަ ހުއްޓާ ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދެކެވަޑައިގަންނަވަނީ، އޭނަ ނަމާދު ކުރަން ހުރިއިރުގަ. އެހެންވީމަ ރަސޫލުﷲ ފާން ވަޑައިގެން އޭނަގެ ބޮލުގަ އެޅިފައިވާ ޢިމާމާ އޭނަގެ ނިއްކުރިން މައްޗަށް ޖައްސަވާލައްވަނީ. އެހެންވީމަ ރަސޫލުﷲ ފާން އެހެން މައްޗަށް ޖައްސަވާލެއްވުމުން އެނގެން އެދަނީ އެއީ މިގޮތަށް ޢިމާމާ ނިއްކުރިއަށް ތިރިވެފައިވުން އެއީ މައްސަލައެއްކަން. ދެން ސުބުލުއްސަލާމްގަ އަލްއަމީރު އައްޞަންޢާނީ ނުވަތަ މުޙައްމަދު އިބްނު އިސްމާޢީލް އައްޞަންޢާނީ ރަޙިމަހުﷲ އޭނަ ވިދާޅުވަނީ، ނިއްކުރި ޖެއްސުމާ ބެހޭގޮތުން ޢިލްމުވެރިން ވަނީ ޚިލާފުވެވަޑައިގެންފައި. ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ، އެ ނިއްކުރި ހާމަކުރުން، ސަޖިދަ ކުރާއިރުގަ ނިއްކުރި ހާމަކުރުން އެއީ ވާޖިބު ކަމެކޭ. ދެން މި ކަމުގެ ދަލީލަކަށް އަލްއަމީރު އައްޞަންޢާނީ، އަލްއިމާމް މުޙައްމަދު ބިން އިސްމާޢީލް އައްޞަންޢާނީ ވެސް މި ގެންނަވަނީ، އަލްއިމާމް އަބޫ ދާވޫދު މި ރިވާކުރައްވާފަ މުރްސަލް ޙަދީޘް. أن رسول الله صلى الله عليه وسلم رأى رجلا يسجد على جنبه وقد اعتم على جبهته فحصر عن جبهته. ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފެނިވަޑައިގަންނަވާނެ އެކަލޭގެފާނުގެ، ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފެނިވަޑައިގަންނަވާނެ އެކަލޭގެފާނުގެ އަރިހުގަ، އެކަލޭގެފާނަށް ވަރަށް ކާރީގަ، އެކަލޭގެފާނުގެ އެއްފަރާތެއްގަ މީހަކު ނަމާދު ކުރަނިކޮށް، އެ ނަމާދު ކުރިއިރުގަ އޭނަގެ ނިއްކުރި އޭނަގެ ޢިމާމާއިން ފޮރުވިފަ ވާތީވެ، ނުވަތަ ނިއްކުރީގަ އޭނަގެ ޢިމާމާ އެޅިފަ ވާތީވެ ރަސޫލުﷲ ފާނަށް ފެނިވަޑައިގަންނަވާނެ. ދެން އެކަލޭގެފާނު އެ ޢިމާމާ އެއްފަރާތް ކުރައްވާ ނިއްކުރި، އޭނަގެ ނިއްކުރި ހާމަކޮށްލައްވާނެ. ދެން މި ޙަދީޘް މިހެން އޮތްއިރުގަ، އަލްއިމާމް އަލްބުޚާރީ ވެސް އަލްޙަސަނުގެ ކިބައިން، އަޅުގަނޑަށް ބޮޑަށް ލަފާކުރަނީ އަލްޙަސަނުލް ބަޞަރީ ކަމަށް، އަލްޙަސަނުލް ބަޞަރީ ކިބައިން އެބަ ރިވާކުރައްވާ، كان أصحاب رسول الله صلى الله عليه وسلم يسجدون وأيديهم في ثيابهم ويسجد الرجل منهم على عمامته. އިމާމް ބުޚާރީ އަލްޙަސަނުގެ ކިބައިން ރިވާކުރައްވަނީ، ރަސޫލުﷲ ފާނުގެ އަޞްޙާބު ބޭކަލުން ސަޖިދަ ކުރައްވާއިރުގަ އެބޭބޭފުޅުންގެ އަތްތިލަ، އެބޭބޭފުޅުންގެ ޤަމީހުގެ އަތުގެ ތެރޭގަ ނުވަތަ އެބޭފުޅުންގެ ފޭރާމުގެ ތެރޭގަ ފޮރުވިފައިވާ ޙާލުގަ ސަޖިދަ ކުރައްވައި. އަދި އެބޭބޭފުޅުންގެ ތެރެއިން ބައެއް ބޭބޭފުޅުން ސަޖިދަ ކުރައްވާއިރުގަ އެބޭބޭފުޅުންގެ ޢިމާމާ އެ ފޮށާ ނިއްކުރީގެ ތިރިއަށް އައިސްފަ ވަނިކޮށް، އެ ޢިމާމާގެ މައްޗަށް އެބޭފުޅުން ސަޖިދަ ކުރައްވާ ކަމުގަ ވޭ. މި ޙަދީޘް އިމާމް ބުޚާރީ ރިވާކުރައްވަނީ މުއްތަޞިލް ޙަދީޘެއް ގޮތުގައެއް ނޫން. މިދެންނެވީ މި ތަޢްލީޤު ޙަދީޘެއް ގޮތުގަ ގެނަވާފަ ޙަދީޘެއް. އެ އަލްޙަސަން ބަޞަރީ ކިބައިން މި ރިވާކުރައްވަނީ. އެހެންނަމަވެސް އަލްއިމާމް އަލްބައިހަޤީ މި ޙަދީޘް އޮތީ ގުޅުއްވާލައްވާފަ. އެ ޙަދީޘްގެ ސަނަދު ހަމަ ބާކީ އަޞްޙާބު ބޭކަލުންނާ ހިސާބަށް ގުޅިގެން ދާ ގޮތަށް ގުޅުއްވާލައްވާފަ އޮތީ. އަލްއިމާމް ބުޚާރީ ރިވާކުރެއްވިއިރުގަ އަޞްޙާބު ބޭކަލެއް ކިބައިން ނޫން ރިވާކުރައްވާފަ އޮތީކީ. އެކަމަކު، އަލްއިމާމް އަލްބައިހަޤީ ވިދާޅުވަނީ މިއީ މިކަމުގަ ޢިމާމާގެ މައްޗަށް ސަޖިދަ ކުރުމާ ގުޅިގެން އައިސްފައިވާ އެންމެ ޞައްޙަކަން ބޮޑު ޙަދީޘެއް. އެ ޙަދީޘްތައް އައިސްފައިވަނީ އަޞްޙާބު ބޭކަލުންނާ ހިސާބަށް މައުޤޫފްކޮށް، މާނައަކީ ދެންނެވީ އަޞްޙާބު ބޭކަލުން އެކަންތައް އެގޮތަށް ކުރެއްވިއޭ. އެމަ ރަސޫލުﷲ ފާނު އެކަން އެގޮތަށް ކުރެއްވި ކަމަކަށް އެއްގޮތަކަށް ޙަދީޘެއް ނެތް. އެކަމަކު އަޞްޙާބު ބޭކަލުން އެގޮތަށް ކަންތައް ކުރެއްވި ކަމަށް އައިސްފަ އެބަވޭ. ދެން ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ތުރުކުރައްވާގެން ހުންނަ ޢިމާމާގެ މައްޗަށް މިދެންނެވި ނިއްކުރިޔާ އެކަލޭގެފާނު ސަޖިދަ ކުރައްވާ ތަނާ ދޭތެރެއަށް އެކަލޭގެފާނުގެ ޢިމާމާގެ ފަށަލައިން އަންނަ ގޮތަށް ސަޖިދަ ކުރެއްވި ކަމަށް ވެސް އެބަހުރި ރިވާޔަތްތަކެއް އައިސްފަ. އެކަމަކު އެއިން އެއްވެސް ރިވާޔަތެއް ޞައްޙައެއް ނޫން. އެގޮތުން މިސާލަކަށް، أنه كان يسجد على كور عمامته. ރަސޫލުﷲ ފާނު އެ ޢިމާމާ ތުރުކުރައްވާ ހުންނައިރު، އޭގެ އެއް ފަށަލަ، ދެންނެވި އޮޅާލައްވާފަ ހުންނައިރު، އޭގެ އެއް ފަށަލާގެ މައްޗަށް ރަސޫލުﷲ ފާނު ސަޖިދަ ކުރައްވާ ކަމަށް ޢަބްދުﷲ ބިން ޢައްބާސް ކިބައިން ވާރިދުވެފަ އެބަވޭ. އެ ޙަދީޘް ރިވާކުރައްވަނީ އަބޫ ނުޢައިމް އޭނަގެ ޙިލްޔަތުލް އައުލިޔާގަ. އެކަމަކު އެ ޙަދީޘްގެ ސަނަދު އެއީ ޟަޢީފް ސަނަދެއް، އަލްއަމީރު މުޙައްމަދު ބިން އިސްމާޢީލް އައްޞަންޢާނީ ވިދާޅުވާ ފަދައިން. ދެން ޢަބްދުﷲ ބިން ޢައްބާސްގެ އިތުރަށް ޢަބްދުﷲ އިބްނި އަބީ އައުފާއޭ ކިޔުނު އަޞްޙާބު ބޭކަލަކު ވެސް މިގޮތަށް މި ވާހަކަ އެބަ ރިވާ ކުރައްވާ. އެ ޙަދީޘް ރިވާ ކުރައްވަނީ އަލްއިމާމް އައްޠަބަރާނީ. އެކަމަކު އެއީ ވެސް ޟަޢީފް ޙަދީޘެއް. ދެން ޖާބިރު އިބްނި ޢަބްދިއްލާހި ވެސް ހަމަ މި މާނާގަ އެބަ ޙަދީޘް ރިވާ ކޮށްދެއްވާ. އެ އިބްނު ޢަދީ އެ ޙަދީޘް މި ރިވާ ކުރައްވަނީ. އެކަމަކު އޭގަ އެބަވޭ މަތްރޫކު ދެ ރާވީން، މިދެންނެވި ދޫކޮށްލެވޭ ޙާލަތުގައިވާ ދެ ރާވީން. އެހެންވީމަ އޭގެ ޟަޢީފްކަން އަދި މާ ބޮޑުވެއްޖެ. އަދި އަނަސް އިބްނި މާލިކްގެ ކިބައިން ވެސް ހަމަ މި މާނަ ރިވާ ކުރައްވާފައިވޭ އިބްނު އަބީ ޙާތިމް. އޭނަގެ އަލް ޢިލަލް އޭ ކިޔުނު ފޮތުގަ. އެކަމަކު އެއީވެސް ޟަޢީފް ޙަދީޘެއް. ކޮންމެއަކަސް މި ހުރިހާ ޙަދީޘެއް ގެންނަވާފަ އަލްއިމާމް، މި ހުރިހާ ޙަދީޘަކަށް އިޝާރާތް ކުރައްވާފަ އަލްއިމާމް އަލް ބައިހަޤީ ވިދާޅުވަނީ، أحاديث كان يسجد على كور عمامته لا يثبت فيها شيء. ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޢިމާމާގެ ފަށަލައިން އެކަލޭގެފާނުގެ ނިއްކުރިފުޅާ ސަޖިދަ ޖައްސަވާ ތަނާ ދެމެދަށް އަންނަ ފަދަ ގޮތަކަށް އެކަލޭގެފާނު ސަޖިދަ ކުރެއްވި ކަމަށް އައިސްފަވާ ޙަދީޘްތަކުގެ ތެރެއިން އެއްވެސް އެއްޗެއް ޞައްޙައެއް ނުވޭ. ޔަޢުނީ މަރްފޫޢުން، މާނައަކީ އެކަލޭގެފާނާ ހިސާބަށް އެދާ ގޮތަކަށް އެގޮތަކަށް ޞައްޙައެއް ނުވޭ. އެކަލޭގެފާނާ ޙަވާލާދީ އައިސްފަވާ ޙަދީޘްތައް ޞައްޙައެއް ނުވޭ. އެކަމަކު އަޞްޙާބު ބޭކަލުންނާ ހިސާބުން އެބަ ޞައްޙަވޭ. އެހެންވީމަ، އަލްއިމާމް މުޙައްމަދު އިބްނު އިސްމާޢީލް ވިދާޅުވަނީ، އެ ސުބުލުއްސަލާމްގެ ތައުލީފް ކުރެއްވި ލިޔުންތެރިޔާ އަލްއިމާމް ވިދާޅުވަނީ، މި ދެފަރާތުން ހުރި ޙަދީޘްތަކީ ވެސް، މިދެންނެވީ ޢިމާމާގެ މައްޗަށް ސަޖިދަ ކުރެއްވި ކަމަށް ހުރި ޙަދީޘް ވެސް، ނުވަތަ ޢިމާމާގެ މައްޗަށް ސަޖިދަކޮށްގެން ނުވާނޭ ކަމަށް އައިސްފާ މިވާ ޙަދީޘްތައް ވެސް، މިއިން އެއްވެސް ކޮޅަކުން އައިސްފާވާ ޙަދީޘެއް އެކޮޅަކަށް ދަލީލް ލިބިދިނުމުގަ އެކަން ވާޖިބް މިންވަރަކަށް ދަލީލް ލިބޭ ނުދޭ. މިދެންނެވީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޢިމާމާގެ މައްޗަށް ސަޖިދަ ކުރެއްވި ކަމަށް އައިސްފާ ޙަދީޘްތައް އެ ޟަޢީފް ކަމުން އެކަން އެއީ ވާޖިބްވާ ކަމަކަށް ދަލީލެއް ނުލިބޭ. އަނެއްކާ އަނެއްކޮޅުން ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޢިމާމާގެ މައްޗަށް ސަޖިދަ ކުރުން މަނާ ކުރެއްވި ކަމަށް އައިސްފާ ޙަދީޘްތައް ވެސް އެޔަކުން ވެސް އެއީ މަނާ ކަމެއް ކަމަށް، ދެންނެވީ ޢިމާމާގެ މައްޗަށް ސަޖިދަ ކުރުން މަނާ ކަމެއް ކަމަކަށް ދަލީލެއް ނުލިބޭ. ނުވަތަ އެހެން ގޮތަކަށް ދަންނަވާނަމަ، ޢިމާމް ސަޖިދަ ކުރާއިރުގަ ނިއްކުރި ހާމަކުރުން އެއީ ވާޖިބު ކަމެއް ކަމަކަށް ދަލީލެއް ނުލިބޭ. އެކަމަކު، ރަސޫލުﷲ ގެފާނުގެ ޙަދީޘްފުޅުތަކުން އަޅުގަނޑުމެންނަށް މި އެނގެނީ، އެކަލޭގެފާނުގެ ނިއްކުރިފުޅު ޖައްސަވާގެން ސަޖިދަ ކުރެއްވިއޭ. سجد على جبهته، އެކަލޭގެފާނުގެ ނިއްކުރިފުޅު ޖައްސަވާގެން ސަޖިދަ ކުރެއްވިއޭ. ނިއްކުރި ޖައްސާގެން ސަޖިދަ ކުރިއޭ އެހެން ބުނާ އިރުގަ އެ ހަމަ އެ ބަސް ތެދު ކުރެވިގެން ދާނެ ހުރަހަކާ ލާގެން ނިއްކުރި ޖެއްސެވިޔަސް އަދި ހުރަހަކާ ނުލާ ނިއްކުރި ޖެއްސެވި ކަމުގަ ވިޔަސް. ދެން އެހެންނަމަވެސް، ލަފްޒަށް ބަލާއިރުގަ އެންމެ ފާޅުކަން ބޮޑު ގޮތަކީ އެއްވެސް ހުރަހަކާ ނުލާ އެކަލޭގެފާނު ނިއްކުރިފުޅު ޖެއްސެވި ކަމަށް. އެހެންނަމަވެސް، އެހެން ޙަދީޘްތަކުގަ އެބައޮވޭ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުން އެބޭބޭފުޅުން ސަޖިދަ ކުރައްވާ އިރުގަ އެ ބިންގަނޑު ހޫނުވެފަ ހުރުމުގެ ސަބަބުން އެބޭބޭފުޅުންގެ ފޭރާންގުމުގެ މަތީގަ ސަޖިދަ ކުރައްވާ ކަމަށް. އެހެންވެއްޖެ އޭގެ މާނައަކީ އެބޭފުޅުންގެ ނިއްކުރިފުޅާ ބިންމައްޗާ ދޭތެރޭގަ ހުރަހެއް އެބަ އާދޭ. އެމަ އެކަމުން އެބަ އިނގޭ ނިއްކުރިޔާ ހުރަހާ ދެމެދުގަ، ނިއްކުރިޔާ ސަޖިދަ ޖަހާ ތަނާ ދެމެދުގަ ހުރަހެއް އައުމަކުން އެއީ ސަޖިދަ ބާޠިލްވެގެން ދާނެ ކަމެއް ނޫންކަން. އެކަން އިނގެނީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޞްޙާބު ބޭކަލުން އަނަސް ގެފާނު ވިދާޅުވަނީ، أنه كان يبسط ثوبه من شدة الحر ثم يسجد عليه. އަނަސް ގެފާނު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ބިންމަތި ހޫނުވެގެން ގޮސް، އެ ހޫނުކަން ބޮޑުވުމުގެ ސަބަބުން އެކަލޭގެފާނުގެ ފޭރާން އެތާ ފަތުރުއްވާލައްވާފަ، އޭގެ މަތީގަ ސަޖިދަ ކުރައްވައޭ. ފޭރާން ފަތުރާލައްވާފަ ސަޖިދަ ކުރުމޭ އެހެން ބުނާ އިރު، އެހެން އޮންނަ އިރުގަ އޭގެ ތެރޭ ވަދެގެން ދާނެ އެ ބޭބޭފުޅުން ތުރުކުރައްވާގެން ހުންނަ ފޭރާމުން އެ ފުޅާކޮށް އޮންނަ ފޭރާމަކަށް ވާތީވެ އޭގެ ބައެއް އެ ސަޖިދަ ކުރާއިރު މޫނު ޖަހާ ތަނަށް ފަތުރާލުން ވެސް. ނުވަތަ ހަމަ އެ ފަހަރެއްގަ ވެގެން ހިނގާދާނެ އެ ބޭފުޅުން ގެންނަވާ އިތުރު ފޭރާމެއް، ދެން ތުރުކުރައްވާ ހުންނަ ފޭރާމް ފިޔަވާ އެހެން ފޭރާމެއް އެ މޫނު ޖައްސާ ތާނގަ ބާއްވަވަނީ ކަމަށް ވެސް. ދެން އާންމު ގޮތެއްގަ އެބޭބޭފުޅުންގެ ޙާލަތަށް ބަލާއިރުގަ އެއީ އެ ޒަމާނުގަ އެބޭފުޅުންނަކީ އެހާ އަތްމަތި ތަނަވަސް ފޭރާން އެހާ ގިނަ ބަޔަކަށް ނުވާތީވެ އެންމެ ބޮޑަށް އެކަށީގެންވަނީ އެންމެ ބޮޑަށް ގާތީ އެބޭބޭފުޅުން ތުރުކުރައްވާގެން ހުންނަ ފޭރާން. އެ ޒަމާނުގެ ފޭރާމަކީ ވަރަށް ތަނަވަސްކޮށް ފުޅާކޮށް ހުންނަ އެއްޗަކަށް ވާއިރު އެބޭފުޅުން ތުރުކުރައްވާގެން ހުންނަ ފޭރާމުގެ ބައެއް، މިސާލަކަށް އެ ފުޅާ އެއްޗެއް، ޤަމީހެއް ނުވަތަ ޖުއްބާއެއް ނުވަތަ އެފަދަ އެއްޗެއް ތުރުކުރައްވާގެން ހުންނަ ބޭފުޅަކު ވެއްޖެއްޔާ އެއިން އެބޭފުޅުންގެ ހަށިގަނޑުގަ ތުރުކުރައްވާފަ އެއިން އިތުރުވެގެންދާ ބައި އެބޭފުޅުން ދަންމަވާލައްވާފަ ނިއްކުރި ޖައްސާ ތާނގަ ބާއްވާލައްވަނީ ކަމަށް ވުން. އެއީ އެންމެ ގާތް ގޮތަކީ. ކޮންމެއަކަސް ލަފްޒަށް ބަލާއިރުގަ ހަމަ ދެގޮތަށްވެސް ހަމަ މާނަ ރަނގަޅު ކަމުގަ ބެލެވޭ. ދެން އެހެން ޙަދީޘެއްގަ ޚައްބާބް އިބްނު އަލް-އަރަތް ރަޟިޔަﷲ ޢަންހު ރިވާކުރައްވާ ޙަދީޘްގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، شكونا إلى رسول الله صلى الله عليه وسلم حر الرمضاء في جباهنا وأكفنا فلم يشكنا. ޚައްބާބް ބިން އަލް-އަރަތް ވިދާޅުވަނީ، شكونا إلى رسول الله صلى الله عليه وسلم حر الرمضاء في جباهنا وأكفنا فلم يشكنا. ޚައްބާބް ބިން އަރަތް ވިދާޅުވަނީ، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ ތިމަން ބޭކަލުން، އަދި އަޞްޙާބު ބޭކަލުން، ތިމަން ބޭކަލުން ޝަކުވާ ދެންނެވީމޭ، ބިންގަނޑު ހޫނުވުމުގެ ސަބަބުން އެކަމާ ގުޅިގެން. އެހެންނަމަވެސް އެކަލޭގެފާނު އެ ޝަކުވާ ބައްލަވާ ނުގެންނެވިއޭ. މާނައަކީ އެ ޝަކުވާ ގުޅިގެން އެއްވެސް އިޖާބައެއް ނުދެއްވިއޭ. ދެން މި ޙަދީޘް މި އަޞްޙާބުބޭކަލުން މި ޝަކުވާ ދަންނަވަނީ ރަސޫލުﷲގެފާނުގެ އަރިހުގަ ބިންގަނޑު ހޫނުވެފައިވާތީވެ. އަދި ހިލަ ބިމެއްގަ ވެއްޖިއްޔާ އެ އަދި ހޫނު މޫސުމުގަ އެ ހިލަ ހޫނުވެގެން ދާއިރުގަ ވަރަށް ހޫނުވާނެ. އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަވެސް މިސާލަކަށް އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ނިކަން ތަޖުރިބާ ކޮށްލަމާ ހިންގަވާ. އާންމު ގޮތެއްގަ، އާދައިގެ ގޮތެއްގަ އަވިދޭ ތަނެއްގަ، އަޅުގަނޑުމެން މި ހޫނު މޫސުމެއް ފިނި މޫސުމެއް އަންނަ ތަނެއް ވެސް ނޫން. އެކަމަކު އާދައިގެ ގޮތެއްގަ އަވިދޭ ދުވަހެއްގަ ސިމެންތިން ތަޅުން އަޅާފަ އޮންނަ ތަނެއްގަ، އިރުގެ އަވި އެ ސިމެންތި ގަނޑަށް އެޅިފަ އޮންނަ އިރުގަ އެތާނގަ އަޅުގަނޑުމެން ނިއްކުރި ޖައްސާލާފަ އެނގޭނެ ހޫނު ގަދަކަން ކިހާވަރަކަށް ހޫނު ގަދަތޯ. އަޅުގަނޑުމެންނަށް ހިފަހައްޓާނުލެވޭވަރަށް ހޫނު ގަދަވެފަ ހުންނާނެ ބައެއް ފަހަރަށް. ކޮންމެއަކަސް މިކަމާ ބެހޭގޮތުން ޝަކުވާ ދެންނެވީމަ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ޝަކުވާ ބަލާ ނުގެންނެވި ވާހަކަ ޚައްބާބު ބިން އަރަތު ވިދާޅުވަނީ. ދެން މި ޙަދީޘްއާ ބެހޭގޮތުން ވާހަކަފުޅު ދައްކަވަމުން މި ޢިލްމުވެރިން ވިދާޅުވަނީ މީ އެއްގޮތަކަށް ވެސް އެބޭބޭފުޅުން އެ ފޭރާން އެ ނިއްކުރި ޖައްސަވާތާނގަ ފޭރާން އެޅުއްވުމުން އަމުރު ދެއްވުން ނުވަތަ ނުދެއްވުން އެ ވާހަކައެއް ނޫނޭ. އެކަމަކު މިތާ މި ޙަދީޘްގެ މުރާދަކީ ޚައްބާބު ބިން އަރަތު ދެން ނުވަތަ އެކަލޭގެފާނާއެކީގަ މި ޝަކުވާ ދަންނަވާ ބޭބޭފުޅުން ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޝަކުވާ ދަންނަވަނީ މި ހޫނު ގަދަވުމުގެ ސަބަބުން ނަމާދު ފަސްކުރެއްވުމަށް. އެހެންވީމަ އެކަމަކު އެކަމަށް ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިޖާބަ ނުދެއްވި. މާނައަކީ ހޫނު ގަދަވެގެން އެ ބިންގަނޑުގެ ހޫނު ހަމަ ގަދަކޮށް ހުއްޓާ މި މެންދުރު ނަމާދު ކުރަން ޖެހެނީ. އެހެންވީމަ އެ ނަމާދުގެ ވަގުތު ޖެހުމާއެކީގަ އެ ނަމާދު ޤާއިމުވުމުން ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކީގަ އަޞްޙާބުބޭކަލުން މި ނަމާދު ކުރައްވަނީ. އެހެންވީމަ އަޞްޙާބުބޭކަލުން އެދިވަޑައިގަންނަވަނީ މެންދުރުން އަނބުރާލާ ކުޑަކޮށް ހޫނު މަޑުވީމަ އެ ނަމާދު ކުރެއްވުމަށް. އެކަމަކު އެބޭފުޅުންގެ މި ޝަކުވާއަށް ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިޖާބައެއް ނުދެއްވާ، ހަމަ ނަމާދު އޭގެ ވަގުތުގަ އެބަ ކުރައްވާ. އެހެންވީމަ އެގޮތަކަށް ވެސް މި ބަސްފުޅަކުން، ޚައްބާބު ބިން އަރަތުގެ ބަސްފުޅަކުން އެގޮތަކަށް ވެސް ދަލީލެއް ނުނެގޭ. ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެބޭބޭފުޅުން އެ ތަޙައްމަލު ކުރައްވަމުންދާ ހޫނުކަން ލުއިކޮށްލެއްވުމަށްޓަކާ އެއްވެސް މަގެއް ނުދެއްކެވި ކަމަކަށް އެގޮތަކަށް ވެސް ދަލީލެއް ނުލިބޭ. އެކަމަކު މިއިން ދަލީލު ލިބެނީ އަޞްޙާބުބޭކަލުން މި ވަގުތު، ނަމާދު ކުރާ ވަގުތު ފަސްކޮށްލެއްވުމަށް އެދި ދެންނެވުމުން އެކަމަށް ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިޖާބަ ނުދެއްވިކަން. އެހެން މިއިން އެނގޭ އެއްޗަކީ ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުން އެއީ ފުރިހަމަ، އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަން. ކޮންމެއަކަސް މިދެންނެވި މައްސަލާގަ މި ބޮލުގަ އެޅިފައިވާ ފޮށާއިން ބައެއް ނިއްކުރިޔާ ހިސާބަށް ތިރިވެފައިވާ ޙާލަތުގަ ކުރެވޭ ސަޖިދަ އެއީ ކަމުދާ ރަނގަޅު ޞައްޙަ ސަޖިދަޔަކަށް ވާނެތޯ ނުވަތަ ނޫންތޯ މިކަމުގަ ޢިލްމުވެރިން ވަނީ ޚިލާފުވެވަޑައިގަންނަވާފަ. އެގޮތުން މިފަދައިން ކުރެވޭ ސަޖިދަ އެއީ ރަނގަޅު ސަޖިދައެއް ކަމަށް، އަދި އެފަދައިން ސަޖިދަ ކުރުން އެއީ ހުއްދަ ކަމެއް ކަމަށް ދެކެވަޑައިގަންނަވާ ބޭފުޅުންގެ ތެރޭގަ ޢަބްދުއްރަޙްމާން އިބްނު ޔަޒީދު، ސަޢީދު އިބްނުލް މުސައްޔިބް، އަލް-ޙަސަން، ބަކްރުލް މުޒަނީ، މަކްޙޫލް، އައްޒުހްރީ، މި ހައްތާވެސް ތާބިޢީ ބޭކަލުންގެ ތެރެއިން ހިމެނިވަޑައިގަންނަވާ ބޭބޭފުޅުން، މި ބޭބޭފުޅުން ހިމެނިވަޑައިގަންނަވާ. ދެން މި ބޭބޭފުޅުން ކިބައިން މިކަން އިބްނު އަބީ ޝައިބާ ރިވާ ކުރައްވާ. އެހެންނަމަވެސް މިކަން މަނާ ކުރައްވާ ބޭފުޅުން، މިދެންނެވީ ސަޖިދަ ކުރާ އިރުގަ ނިއްކުރިޔާ ހިސާބަށް މި ޢިމާމާގެ ފަށަލައެއް ތިރިވެފަ ހުންނަ ޙާލަތުގަ ސަޖިދަ ކުރުން މަނާ ކުރައްވާ ބޭފުޅުންގެ ތެރޭގަ ޢަލީ އިބްނު އަބީ ޠާލިބް، ޢަބްދުﷲ އިބްނު ޢުމަރު، ޢުބާދާ އިބްނު ޞާމިތު، މި މުޅިން ވެސް އަޞްޙާބު ބޭކަލުން. ދެން އޭގެ ފަހުގަ ތާބިޢީ ބޭކަލުންގެ ތެރޭގަ އިބްރާހީމް އިބްނު ސީރީން، މައިމޫން އިބްނު މަހްރާން، ޢުމަރު އިބްނު ޢަބްދުލް ޢަޒީޒް، ޖުޢުދާ އިބްނު ހުބައިރާ ބޭބޭފުޅުން ހިމެނިވަޑައިގަންނަވާ. ކޮންމެއަކަސް ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ކިބައިން އެގޮތުގަ ވެސް ވާރިދު ޞައްޙަ މަގަކުން އަދި ޙަސަން ދަރަޖާގެ ޙަދީޘަކުން ވެސް ވާރިދުވެފަކާނެ އެކަލޭގެފާނު ޢިމާމާގެ ފަށަލައެއް އެކަލޭގެފާނުގެ ނިއްކުރިފުޅުގެ މައްޗަށް ތިރިވެފައިވާ ޙާލަތުގަ އެކަލޭގެފާނު ސަޖިދަ ކުރެއްވި ކަމަކަށް. ޞައްޙަ ޙަދީޘްތަކުން މި އެނގެނީ، އެކަލޭގެފާނު ސަޖިދަ ކުރައްވާއިރުގަ އެކަލޭގެފާނުގެ ނިއްކުރިފުޅާ އެކަލޭގެފާނު ސަޖިދަ ކުރައްވާ ތަނާ ދެމެދުގަ އެއްވެސް ކަހަލަ ހުރަހެއް ނުބާއްވާކަން. އެކަން އަޅުގަނޑުމެންނަށް އެނގެންދާ ޙަދީޘެއް ކަންނޭނގެ. ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސަޖިދަ ކުރެއްވި އިރުގަ ދެންނެވި އަބޫ ސަޢީދު އަލް-ޚުދްރީ ރިވާ ކުރައްވާފަ އޮންނަ ޙަދީޘެއްގެ މާނާގަ އޮންނާނެ، ވާރޭ ވެހުނު ދުވަހެއްގަ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ މިސްކިތުގަ، އަލްމަސްޖިދުއް ނަބަވީގަ އެކަލޭގެފާނުގެ މިސްކިތްކޮޅުގަ ނަމާދު ކުރެއްވި އިރުގަ ވާރޭ ވެހުމުގެ ސަބަބުން އެ މިސްކިތުގެ ފުރާޅު ހެދިފަ އޮންނަނީ ކަދުރުގެ އޮށިން ނުވަތަ ކަދުރުގެ ފަނުން. އެހެން ހެދިފަ ހުއްޓާ ވާރޭ ވެހުމުގެ ސަބަބުން ފެން އެތެރެއަށް ފައިބައިގެން އައީ ނުވަތަ ފެން ލީކުވީ. އެހެންވީމަ ފެން ފުދޭވަރަކަށް ގިނަ މިންވަރަކަށް އައުމުގެ ސަބަބުން ބިންމަތީގަ ފެން ހެދިފަ އަދި ކިސަޑު ހެދިފަ އޮއްވާ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދުފުޅު ކުރެއްވިއިރުގަ އެކަލޭގެފާނުގެ ނިއްކުރިފުޅާ އަދި އެކަލޭގެފާނުގެ ނޭފަތްޕުޅުގަ މަށީގެ އަސަރު، ކިސަޑުގެ އަސަރު ހުރި ތަން ތިމަންކަލޭގެފާނުގެ ދެލޯ ދުއްޓޭ، އަބޫ ސަޢީދު އަލް-ޚުދްރީ ވިދާޅުވަނީ. ހަމަ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ޢިމާމާ ތިރިއަށް ޖައްސާލައްވާފަ ހުރި ކަމުގަ ވާނަމަ އެކަލޭގެފާނުގެ ނިއްކުރިފުޅުގަ އެ މަށީގެ އަސަރު ނުހުރީސް. ހަމަ އެނގޭ އެއްޗަކީ އެ ޙާލަތުގަ ވެސް ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ނިއްކުރިފުޅު ހަމަ ކަޝްފުކޮށް ހާމަވާ ގޮތަށް ބަހައްޓަވާގެން އެކަލޭގެފާނު ސަޖިދަ ކުރެއްވި. އެގޮތަކަށް ވެސް އެ ނިއްކުރިފުޅު ނިވާ ކުރެއްވުމަށްޓަކާ ޢިމާމާ ތިރިއަކަށް ނުޖައްސަވާ. ދެން ސަޖިދައާ ވިދިގެން ދެ ސަޖިދަ މެދުގަ އިނުމާ ބެހޭގޮތުން ވަރަށް ކުޑަކޮށް ވާހަކަ ދައްކާފަ އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނަން. އަނަސްގެފާނު ރިވާކުރައްވާ ޙަދީޘްގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، كان رسول الله صلى الله عليه وسلم إذا قال سمع الله لمن حمده قام حتى نقول قد أوهم، ثم يسجد ويقعد بين السجدتين حتى نقول قد أوهم. رواه مسلم. އިމާމް މުސްލިމް ރިވާކުރައްވާ ޙަދީޘެއް. އަދި މި ޙަދީޘް އިމާމް އަބޫ ދާވޫދު ވެސް ރިވާކުރައްވާފަވޭ. މި ޙަދީޘްގަ އަނަސް ބިން މާލިކް ވިދާޅުވަނީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ، سمع الله لمن حمده މިހެން ވިދާޅުވެފާ ތެދުވަޑާގެންފިޔާ، އެ ރުކޫޢުން ތެދުވަޑާގަންނަވާއިރު، سمع الله لمن حمده މިހެން ވިދާޅުވެފާ ތެދުވަޑާގަންނަވާފިއްޔާ، އެ ތެދުވަޑާގެން އެކަލޭގެފާނު ހުންނަވައޭ، އަހަރެމެން އެކަލޭގެފާނު ހަނދުމަފުޅު ނެތުނީބާވައޭ ހީވެއްޖެއުމަށް ދާންދެން. އަހަރެމެންނަށް އެކަލޭގެފާނު ހަނދުމަފުޅު ނެތުނީބާވައޭ ހީވެއްޖެއުމަށް ދާންދެން އެކަލޭގެފާނު އެ ހުންނެވުން ދިގު ކުރައްވައޭ. ދެން އެކަލޭގެފާނު ސަޖިދަ ކުރުމަށް ފަހުގަ ދެ ސަޖިދަ މެދުގަ އިންނަވާ އިރުގަ އެކަލޭގެފާނު ހަނދުމަފުޅު ނެތުނީއޭ އަހަރެމެންނަށް ހީވެއްޖެއުމަށް ދާންދެން އެކަލޭގެފާނު އެ ދެ ސަޖިދަ މެދުގަ އިންނަވައޭ. އަދި ހަނދުމަފުޅު ނެތުނީއޭ މި ޞަޙާބާކަލުން ވިދާޅުވަނީ. މި ޙަދީޘަކީ އިމާމް މުސްލިމް ރިވާކުރައްވާ ޙަދީޘެއް، އަދި އިމާމް އަބޫ ދާވޫދު ވެސް ރިވާކުރައްވާ ޙަދީޘެއް. އަދި ޞައްޙަ ޙަދީޘެއް. މާނައަކީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ރުކޫޢަށްފަހުގަ އެ ތެދުވަޑާގަންނަވާ ތެދުވަޑާގަތުން އިޢުތިދާލުގަ ހުންނެވުން ދިގު ކުރައްވައޭ. ދިގުކަމުން ގޮސް އަޞްޙާބުބޭކަލުންނަށް ބައެއްފަހަރަށް މި ހީފުޅުވަނީ އެކަލޭގެފާނު ހަނދުމަފުޅު ނެތުނީބާވައޭ. ދެ ސަޖިދަ މެދުގަ އިންނަވާ އިންނެވުން ވެސް އެކަލޭގެފާނު އެ ދިގު ކުރެއްވުމުން އަޞްޙާބުބޭކަލުންނަށް ހީފުޅުވަނީ އަނެއްކާ އެކަލޭގެފާނު ހަނދުމަފުޅު ނެތުނީބާވައޭ. މާނައަކީ ހަނދުމަފުޅު ނެތުނީ ކޮންކަމެއްތޯ؟ ހަނދުމަފުޅު ނެތުނީ އިޢުތިދާލުގަ ހުންނަވާ ހުންނެވުން. އެކަލޭގެފާނު ހަނދުމަފުޅު ނެތުނީ، މާނައަކީ އެކަލޭގެފާނު ހީފުޅުވީބާވައޭ މީ އެއްކަލަ ސޫރަތުލް ފާތިޙާޔާ އަދި ޤުރުއާނުގެ އެހެން ސޫރަ ކިޔަވާ ޤިޔާމް ކަމަށް އެކަލޭގެފާނަށް ހީފުޅުވީބާވައޭ. ދެން ދެ ސަޖިދަ މެދުގަ އިންނަވާ އިންނެވުން ވެސް އެއީ އައްތަޙިއްޔާތު ކިޔުމަށް އިށީނުން ކަމުގަ އެކަލޭގެފާނަށް ހީފުޅުވީބާވައޭ އަޞްޙާބުބޭކަލުންނަށް މި ހީފުޅުވަނީ. އެހެންވީމަ މީ އިނގޭ އެއްޗަކީ އިޢުތިދާލު ދިގުކުރުން އެއީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސުންނަތުގަ ހިމެނިގެންވާ ކަމެއްކަން، އަދި ދެ ސަޖިދަ މެދުގަ އިންނަ އިނުން ދިގުކުރުން އެއީ ވެސް ހަމަ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސުންނަތުގަ ހިމެނިގެންވާ ކަމެއްކަން. އެހެންވީމަ، މި ޙަދީޘްގެ އެހެން ރިވާޔަތެއްގަ ހަމަ މުއްތަފަޤުން ޢަލައިހި، އާދެ، އިމާމް ބުޚާރީއާ އިމާމް މުސްލިމް އިއްތިފާޤު ވެވަޑައިގަންނަވާ ކަމަށް އިމާމް ޝައުކާނީ ވިދާޅުވާ ރިވާޔަތެއްގަ އަނަސްގެފާނު ވިދާޅުވަނީ، إني لا آلو أن أصلي بكم كما رأيت رسول الله صلى الله عليه وسلم يصلي بنا. فكان إذا رفع رأسه من الركوع انتصب قائما حتى يقول الناس قد نسي. وإذا رفع رأسه من السجدة مكث حتى يقول الناس قد نسي. އަނަސްގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދުފުޅު ކުރައްވާތީ ތިމަންކަލޭގެފާނަށް ފެނިވަޑައިގެން ގޮތަށް ނަމާދު ކުރެއްވުމުގަ އެއްވެސް ކަހަލަ އިހުމާލެއް ފަރުވާކުޑަކުރުމެއް ނެތި ތިމަންކަލޭގެފާނު ތިބާމެންނާ އެކީގަ މި ނަމާދު ކުރައްވަނީއޭ. އެކަލޭގެފާނު ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ރުކޫޢުން ތެދުވަޑައިގެން ކޮޅަށް ހުއްޓިވަޑައިގެންފިއްޔާ، ކޮޅަށް ހުއްޓިވަޑައިގެން ހަމަޖެހިވަޑައިގެންފިއްޔާ، އެކަލޭގެފާނު އެގޮތަށް ހުންނަވައޭ، މީސްތަކުން އެކަލޭގެފާނު ހަނދުމަފުޅު ނެތުނީއޭ އެހެން ބުނާ ދަރަޖައަށް ބުނަންދެން އެހެން އެކަލޭގެފާނު ހުންނަވައޭ. އަދި އެކަލޭގެފާނު ސަޖިދައިން ތެދުވަޑައިގަންނަވާފިއްޔާ، ސަޖިދައިން ތެދުވަޑައިގެން އިށީނދެވަޑައިގެންފިއްޔާ، އެކަލޭގެފާނު ހަނދުމަފުޅު ނެތުނީއޭ މީސްތަކުން ބުނަންދެން އެކަލޭގެފާނު އެގޮތަށް އިށީނދެވަޑައިގެން އިންނަވައޭ. އަދި އިށީނދެވަޑައިގެން އިންނަވާއިރު ހަނދުމަފުޅު ނެތުނީއޭ އެ މުރާދަކީ އެކަލޭގެފާނަށް އޮޅިވަޑައިގަތީއޭ މީ އައްތަޙިއްޔާތުކަން. އައްތަޙިއްޔާތޭ އެކަލޭގެފާނަށް ހީފުޅުވީއޭ. އެހެން މީސްތަކުން މި ބުނަނީ. ހަމަ އެގޮތަށް އިޢުތިދާލުގަ ހުންނަވާއިރުގަ މީސްތަކުންނަށް މި ހީވަނީ އެއީ އެކަލޭގެފާނަށް ހީފުޅުވަޑައިގަތީއޭ މީ ޤިޔާމޭ. ސޫރަ ކިޔަވާ، ދިގުކޮށް ސޫރަ ކިޔަވާ، ޤުރުއާން ކިޔަވަން ޖެހޭ ޤިޔާމް ކަމަށް. އެ އެކަލޭގެފާނު މި ދެ ރުކުނުގަ ވަގުތު ހޭދަކުރައްވާލެއް ގިނަކަމުން. ކޮންމެއަކަސް މި ޕޮއިންޓު މުހިންމުވެގެން ދަނީ ބައެއް ފިޤުހުވެރިން، ޚާއްޞަކޮށް ޝާފިޢީ މަޛްހަބުގެ ބައެއް ފިޤުހުވެރިން ވިދާޅުވާ ގޮތުގަ، ޝާފިޢީ މަޛްހަބުގެ ހުރިހާ ފިޤުހުވެރިންނެއް ނޫން. އެކަމަކު ޝާފިޢީ މަޛްހަބުގެ ބައެއް ފިޤުހުވެރިން ވިދާޅުވާ ގޮތުގަ، އިމާމް ޝައުކާނީ ނަޤުލު ކުރައްވަނީ މި ވާހަކަ. ޝާފިޢީ މަޛްހަބުގެ ބައެއް ފިޤުހުވެރިން ވިދާޅުވާ ގޮތުގަ، އިޢުތިދާލާ ދެ ސަޖިދަ މެދުގަ އިންނަ އިނުމާ ދިގުކުރުމަކީ އެއީ ނަމާދު ބާޠިލުވެގެން ދާނެ ކަމެއް. އެއީ ކީއްވެގެންތޯ؟ ބޭފުޅުން ވިދާޅުވަނީ ދެ ސަޖިދަ މެދުގަ އިންނަ އިނުމާ، ރުކޫޢަށް ފަހުގަ މީހުން މި އަންނަ އިޢުތިދާލުގަ ހުރުން ދިގުކުރުން އެއީ ނަމާދު ބާޠިލުވެގެން ދާނެ ކަމެކޭ. ސަބަބަކީ މި އޭގެ ސަބަބުން މި ދެ ރުކުންގަ ގިނަ އިރު ހުރުމުގެ ސަބަބުން ނުވަތަ އިނުމުގެ ސަބަބުން މުވާލާތް ކެނޑިގެން ދަނީއޭ. އެއް ރުކުނަށްފަހު އަނެއް ރުކުން ގެންނަން ޖެހުން. އެއް ރުކުނަކާ ހަމަ ވިދިގެން އަނެއް ރުކުން މި ގެންނަން ޖެހެނީ. އެހެންވީމަ އެ ގެންނަން ޖެހޭ ޖެހުން، އެ މުވާލާތް އެބަ ކެނޑިގެން ދޭ. އެހެންނަމަވެސް، މީ ޙަޤީޤަތުގަ މި ދަލީލްގެ އަލީގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަންތައް ކުރެއްވި ގޮތުގެ އަލީގަ ބަލާއިރު، އަޅުގަނޑުމެން ހިފަން ޖެހޭ ރައުޔެއް ނޫން، އިޚްތިޔާރު ކުރަން ޖެހޭ ރައުޔެއް ނޫން. ސަބަބަކީ މި ދެ ތަނަކީ ވެސް، ޤިޔާމަކީ ވެސް، މިދެން އިޢުތިދާލަކީ ވެސް، އަދި ދެ ސަޖިދަ މެދުގަ އިންނަ އިނުމަކީ ވެސް، އެ ހަމަ ނަމާދުގެ ދެ ރުކުން. އެހެންވީމަ މި ދެ ރުކުނުގަ ގިނައިރު ހުރުމަކުންނެއް ނަމާދު ބާޠިލުވެގެން ނުދާނެ. މުވާލާތް ކެނޑިގެނެއް ވެސް ނުދާނެ. އަނެއް ކަމަކީ، އިމާމް ޝައުކާނީ ވިދާޅުވާ ފަދައިން މި ޙަދީޘަށް އިމާމް ޝައުކާނީ ވިދާޅުވަނީ، މި ޙަދީޘަށް މި ބޭބޭފުޅުން، ބާކީ މި ދެ ރުކުނުގަ ގިނައިރުވުމުގެ ސަބަބުން ނަމާދު ބާޠިލުވާނެ ވިދާޅުވާ ބޭބޭފުޅުން މި ޙަދީޘަށް ދޭނީ ކޮން ރައްދެއް ހެއްޔޭ؟ މި ޙަދީޘަށް ދޭނީ ކޮން ރައްދެއް ހެއްޔޭ؟ އެހެންވީމަ މި ޙަދީޘަށް ދޭނެ އެއްވެސް ރައްދެއް ހަމަ ޔަޤީނުން ވެސް ނޯންނާނެ. ސަބަބަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަން އެބަ ކުރައްވާ. ދެން ހަމަ އެގޮތަށް މިކަމަށް އިޝާރަތް ކުރައްވާފަ، އަލްއިމާމު ނަވަވީ ރަޙިމަހުﷲ، އަލްއިމާމު ނަވަވީއަކީ ޝާފިޢީ މަޛްހަބުގެ އިމާމެއް. މިކަމަށް އިޝާރަތް ކުރައްވާފަ ދެން މިދެންނެވި ރައުޔަށް، ޝާފިޢީ މަޛްހަބުގަ އޮންނަ މި ރައުޔަށް ވެސް އިޝާރަތް ކުރައްވާފަ، މި ޙަދީޘާ ގުޅިގެން އިމާމު ނަވަވީ ވިދާޅުވަނީ، والجواب عن هذا الحديث صعب. މި ޙަދީޘަށް ދޭނެ ޖަވާބެއް ހޯދުން އެއީ އުނދަގޫ ކަމެކޭ. މިދެންނެވި މި ބައެއް ފިޤުހުވެރިން އެ ވިދާޅުވާ ރައުޔު އިޚްތިޔާރުކޮށްފި ކަމުގަ ވާނަމަ، އިޚްތިޔާރުކޮށްފަ ދެން މި ޙަދީޘަށް އަޅުގަނޑުމެން ބަލާފި ކަމުގަ ވާނަމަ، ޙަދީޘް ޞައްޙަ ޙަދީޘެއް. އެހެންވެއްޖެ ދެން މި ޙަދީޘަށް ދޭނެ ކޮންމެސް ޖަވާބެއް އޮންނަން ޖެހޭނެ. މިހާރު ބައެއް ފިޤުހުވެރިން އެ ވިދާޅުވަނީ، އިޢުތިދާލުގަ އަދި ދެ ސަޖިދަ މެދުގަ ގިނައިރު ހުރުމަކީ ނަމާދު ބާޠިލުވެގެން ދާނެ ކަމެކޭ. އެހެން އެކަން އޮތްކަމުގަ ވާނަމަ، މި ޙަދީޘަށް ދޭނީ ކޮން ޖަވާބެއް ހެއްޔޭ؟ މި ޙަދީޘް ތައުވީލު ކުރާނީ ކޮން ގޮތަކަށް ހެއްޔޭ؟ އެހެންވީމަ އިމާމް ނަވަވީ ވިދާޅުވަނީ، އެކަން ކުރުމަކީ އެއީ ވަރަށް އުނދަގޫ ކަމެކޭ. އެހެން އެނގޭ ކަމަކީ އެއީ މި ފިޤުހުވެރިން އެ ވިދާޅުވާ ވިދާޅުވުން އެއީ ޙަޤީޤަތުގަ އަޅުގަނޑުމެން އެ ބަލަން ޖެހޭނެ އެއްޗެއް ނޫން، އެ އިޚްތިޔާރު ކުރަން ޖެހޭނެ ރައުޔެއް ވެސް ނޫން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޢަމަލުފުޅުތަކަށް ބަލާއިރު މި ސާބިތުވަނީ އެ އިޢުތިދާލުގަ ވެސް އެކަލޭގެފާނު ގިނައިރު ހުންނެވިކަން، އަދި ދެ ސަޖިދަ މެދުގަ ވެސް ގިނައިރު އިންނެވިކަން. އޭގެ ސަބަބުން ނަމާދު ބާޠިލުވެގެން ނުދާނެ. އަދި ކޮބާތޯ ނަމާދު އެންމެ ފުރިހަމަ ގޮތުގަ ކުރުމަށްޓަކާ މި ދެ ރުކުނުގަ ވެސް ގިނަ ވަގުތު ހޭދަކުރުން އެއީ އެންމެ ރަނގަޅު ގޮތަކީ، އެންމެ ހެޔޮ ގޮތަކީ. އެހެންވީމަ، އަލްއިމާމް އިބްނުލް ޤައްޔިމް ވެސް. ދެން އަލްއިމާމް އިބްނުލް ޤައްޔިމް އޭނަގެ ފޮތް ޒާދުލް މަޢާދުގަ، އަލްއިމާމް ޝައުކާނީ އޭނަގެ ފޮތް ނައިލުލް އައުޠާރުގަ، މި ދެބޭފުޅުން ވެސް ހިތާމަ ފާޅު ކުރައްވާފަ އޮންނާނެ މީސްތަކުން މި ސުންނަތް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ސުންނަތް ދޫކޮށްލީތީވެ. ކޮން ސުންނަތެއްތޯ؟ އިޢުތިދާލުގަ ގިނައިރު ހުރުމާ، ދެ ސަޖިދަ މެދުގަ ގިނައިރު އިނުމާ، މިކަންތައް މީސްތަކުން ދޫކޮށްލީތީވެ. އަދި އެބޭފުޅުން ވިދާޅުވާ ގޮތުގަ މިކަންތައް މީސްތަކުން ވަނީ ވަރަށް ކުރިއްސުރެވެސް ދޫކޮށްލާފަ. ރަސޫލުﷲގެފާނުގެ ޞައްޙަ ޙަދީޘުން ސާބިތުވެފައިވާ މި ސުންނަތެއް އިމާމް ޝައުކާނީ ވިދާޅުވަނީ، އެ ދޫކޮށްލާފާ މީހުންގެ ތެރޭގަ محدثهم وفقيههم ومجتهدهم ومقلدهم. އެމީހުންގެ ތެރޭ މީސްތަކުން ވަނީ ދޫކޮށްލާފަ، އެ ދޫކޮށްލާފާ މީހުންގެ ތެރޭގަ، އެމީހުންގެ ތެރޭގަ ހިމެނޭ ޙަދީޘް ޢިލްމުވެރިންނާ، އެމީހުންގެ ތެރޭގަ ހިމެނޭ ފިޤުހު ޢިލްމުވެރިންނާ، އެމީހުންގެ ތެރޭގަ ހިމެނޭ އިޖްތިހާދު ކުރޭ ދަރަޖާގެ ޢާލިމުންނާ، އަދި ތަޤްލީދު ކުރާ ފެންވަރުގެ ޢާލިމުން ނޫން މީހުންނާ މިހުރިހާ އެންމެން ވެސް ހިމެނޭ. އެކަމަކު އެހެންވީމަ މީސްތަކުން މި މަތިވެރި ސުންނަތް، އަދި އިޢުތިދާލުގަ ގިނައިރު ހޭދަ ކުރުމުގެ، އަދި ދެ ސަޖިދަ މެދުގަ ގިނައިރު ހޭދަ ކުރުމުގެ ސުންނަތް ދޫކޮށްލާފައިވާތީވެ އިމާމު ޝައުކާނީ މި ހިތާމަފުޅު ކުރައްވަނީ. އަދި އިމާމް އިބްނުލް ޤައްޔިމް ވެސް އެކަމާ މެދު ހިތާމަފުޅު ކުރައްވާފަ އޮންނާނެ. މާނައަކީ މީ އަޅުގަނޑުމެން ޙަޤީޤަތުގަ ދިރުވަން ވެއްޖެ ސުންނަތެއް، އަދި ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަންތައް ކުރެއްވި ގޮތަށް އަޅުގަނޑުމެން އެނބުރި ދާން ވެއްޖެ ސުންނަތެއް. ކޮންމެއަކަސް ދެ ސަޖިދަ މެދުގަ އިންނައިރު ގިނައިރު އިނުން އެއީ އޮތްކަމެއް. ދެން ޢާއްމު ގޮތެއްގަ ޝާފިޢީ މަޛްހަބުގެ މީހުން ވެސް ޢަމަލު ކުރާ ގޮތަށް ބަލާއިރުގަ މީހުން ވެސް އެހެން ރުކުންތަކާ ދާދި ގާތަށް ކޮންމެސް ވަގުތުކޮޅެއް ހޭދަކުރޭ. އެހެންވެސް ރަސޫލުﷲގެފާނު ޢަމަލުފުޅު ކުރެއްވި ގޮތާ ގާތަކަށް ވެސް ގިނަ އިރެއް ގިނަ ވަގުތެއް ހޭދައެއް ނުކުރޭ. ދެން މިކަމުގަ ފޮތަކުން އަޅުގަނޑު ކިޔާފައި އެއްޗެއް ނޫން. އެކަމަކު މީހުންގެ ޢަމަލުތަކަށް ބަލާއިރު، އަޅުގަނޑަށް ދެވިފަހުރި ރައްދުތަކުން ޙަނަފީ މަޛްހަބުގެ މީހުން ޢަމަލު ކުރާ ގޮތަށް ބަލާއިރު، އެމީހުން ހަމަ އެއްގޮތަކަށް ވެސް ވަގުތެއް ހޭދަ ނުކުރާނެ. ހަމަ ރުކޫޢުން ތެދުވެފަ އިޢުތިދާލުގަ ހަމަ ރަނގަޅަށް ހަމަވެސް ނުޖެހޭނެ ސަޖިދައަށް ވެއްޓިގަންނާނެ. ވެއްޓިގަނެފަ ހަމަ ސަޖިދާގެ ވަގުތު ހޭދަކޮށްފަ، ހަމަ ސަޖިދާގެ އިޠްމިއިނާނުގެ ދަރަޖަ ވަގުތު ހޭދަކޮށްފަ ވެސް، އެކަމަކު ދެ ސަޖިދަ މެދުގަ ހަމަ އެއްގޮތަކަށް ވެސް އިޠްމިއިނާނުގެ ދަރަޖަ ވަގުތު ހޭދަ ނުކުރާނެ، އަނެއްފަހަރު އަނެއް ސަޖިދައަށް ދާނެ. އެހެންވީމަ އެގޮތުން ބަލާއިރު އެ ޙަނަފީ މަޛްހަބުގަ މީހުން ކަންތައް ކުރާ ގޮތް، ދެން ޙަނަފީ މަޛްހަބުގަ ޢާއްމުން ކަންތައް ކުރާ ގޮތް، ގޮތުގަ އެ ޙަނަފީ މަޛްހަބުގެ ބޮޑެތި ފިޤުހުވެރިން ޢާލިމުން ކަންތައް ކުރައްވާ ގޮތެއް ނޫން. އެ މީހުން އެ ޢާއްމުން ކަންތައް ކުރާ ގޮތް އެ އެއްގޮތަކަށް ވެސް ރަނގަޅު ގޮތެއް ނޫން. ދެން އިޢުތިދާލުގަ ވެސް އިޠްމިއިނާނުގެ ދަރަޖަ ވަގުތު ހޭދަ ކުރަން ޖެހޭނެ، އެންމެ ކުޑަވެގެން ހަމަޖެހިލާ ދަރަޖައިން ވަގުތު ހޭދަ ކުރަން ޖެހޭނެ، އެހެން ނޫނީ ނަމާދު ޞައްޙައެއް ނުވާނެ. އަދި ދެ ސަޖިދަ މެދުގަ ވެސް އިޠްމިއިނާނުގެ ދަރަޖަ ވަގުތު ހޭދަ ކުރަން ޖެހޭނެ، އެހެން ނޫނީ ނަމާދު ޞައްޙައެއް ނުވާނެ. އަދި ކޮބާތޯ އެ އިޠްމިއިނާނުގެ ދަރަޖައަށްވުރެ ވެސް ބޮޑަށް ގިނަ ވަގުތު ހޭދަ ކުރުން އެއީ ޙަޤީޤަތުގަ އޮތް ކަމަކީ. ދެން މި ދެ ސަޖިދަ މެދުގަ އިނދެ މި ކިޔާ ޛިކުރުތައް، އާދެ، އެ ޛިކުރުގެ ވާހަކަ ގެނައުމަށްފަހު އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. އެ ޛިކުރާ ގުޅިގެން ޙުޛައިފާ ރަޟިޔަﷲ ޢަންހު ރިވާކުރައްވާ ޙަދީޘްގަ ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވިދާޅުވާ ކަމަށް ވަނީ، އަދި ޙުޛައިފާ ވިދާޅުވަނީ، أن النبي صلى الله عليه وسلم كان يقول بين السجدتين رب اغفر لي، رب اغفر لي. ޙުޛައިފާ ވިދާޅުވަނީ، ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެ ސަޖިދަ މެދުގަ އިންނަވާއިރު ވިދާޅުވޭ، رب اغفر لي، رب اغفر لي. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މިއަޅާ ފާފަ ފުއްސަވާފާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މިއަޅާ ފާފަ ފުއްސަވާފާނދޭވެ. މީ އަލްއިމާމް އައްނަސާއީ އާ އިބްނު މާޖާ ރިވާކުރައްވާ ޙަދީޘެއް. ދެން އަލްއިމާމް އައްތިރްމިޛީ އާ އަލްއިމާމް އަބޫ ދާވޫދު ހަމަ ޙުޛައިފާ ކިބައިން ރިވާކުރައްވާ ޙަދީޘްގަ މިއޮންނަނީ، أنه رأى رسول الله صلى الله عليه وسلم يصلي من الليل وكان يقول الله أكبر ثلاثا ذو الملكوت والجبروت والكبرياء والعظمة، ثم استفتح فقرأ البقرة، ثم ركع فكان ركوعه نحوا من قيامه، وكان يقول في ركوعه سبحان ربي العظيم، سبحان ربي العظيم، ثم رفع رأسه من الركوع فكان قيامه نحوا من قيامه. وفي رواية فكان قيامه نحوا من ركوعه، وكان يقول لربي الحمد ثم يسجد، فكان سجوده نحوا من قيامه، فكان يقول في سجوده سبحان ربي الأعلى، ثم يرفع رأسه من السجود، وكان يقعد فيما بين السجدتين نحوا من سجوده، وكان يقول رب اغفر لي، رب اغفر لي. فصلى أربع ركعات فقرأ فيهن البقرة وآل عمران والنساء والمائدة أو الأنعام. شك شعبة. އަދި މި ޙަދީޘްގަ ތިރްމިޛީ އާ އަބޫ ދާވޫދުގެ ރިވާޔަތުގަ ޙުޛައިފާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ އެކަލޭގެފާނު ދެކެވަޑައިގަތޭ ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއް ރޭގަ ރޭގަނޑު ނަމާދުފުޅު ކުރައްވާތަން. އެ ރޭގަނޑުގެ ރޭއަޅުކަމުގެ ނަމާދު، އެގޮތަކު ވެސް ފަރުޟު ނަމާދެއް ނޫން. ރޭގަނޑުގެ ރޭއަޅުކަމުގެ ނަމާދު އެކަލޭގެފާނު ކުރެއްވިއިރުގަ އެކަލޭގެފާނު ޙަރަމް ބެންނެވުމަށްފަހުގަ މި ވިދާޅުވަނީ ﷲ އަކްބަރު ތިން ފަހަރު. ވިދާޅުވެފަ މި ވިދާޅުވަނީ ذو الملكوت والجبروت والكبرياء والعظمة. ދެން މިހެން ވިދާޅުވެފަ އެކަލޭގެފާނު މި ވިދާޅުވާން ފައްޓަވަނީ ޤުރުއާން ކިޔަވާ ވިދާޅުވަނީ. ޤުރުއާން ކިޔަވާ ވިދާޅުވުމުގަ މި ފައްޓަވަނީ ސޫރަތުލް ބަޤަރާއިން. އަދި ސޫރަތުލް ފާތިޙާ ކިޔަވާ ވިދާޅުވުމަށް ފަހުގަ ހަމަ ޔަޤީނުން ވެސް. ކޮންމެއަކަސް ފުރަތަމަ މި ކިޔަވާ ވިދާޅުވަނީ ސޫރަތުލް ބަޤަރާ. ސޫރަތުލް ބަޤަރާ ވިދާޅުވެފަ ދެން އެކަލޭގެފާނު މި ރުކޫޢަށް ވަޑައިގަންނަވަނީ. ރުކޫޢަށް ވަޑައިގަންނަވާފަ ސޫރަތުލް ބަޤަރާ އެކުން ކިޔަވާ ވިދާޅުވެފަ މި ރުކޫޢަށް ވަޑައިގަންނަވަނީ. ވަޑައިގަންނަވާފަ ރުކޫޢުގަ އެކަލޭގެފާނު އޮންނެވި ޤިޔާމުގަ ހުންނެވި މިންވަރަށް. މާނައަކީ ސޫރަތުލް ބަޤަރާ ކިޔަވާ ވިދާޅުވެ މިންވަރަށް ރުކޫޢުގަ އެކަލޭގެފާނު ހޭދަކުރެއްވި. ހޭދަކުރެއްވި އެ ރުކޫޢުގަ މި ވިދާޅުވަނީ سبحان ربي العظيم، سبحان ربي العظيم. ދެން އެކަލޭގެފާނު ރުކޫޢުން ތެދުވަޑައިގެން، ރުކޫޢުން ތެދުވަޑައިގެން ހުންނެވި ހުންނެވުމު، އިޢުތިދާލުގަ ހުންނެވި ހުންނެވުމުގަ އެކަލޭގެފާނު އިޢުތިދާލުގަ ހުންނެވި އެކަލޭގެފާނު ރުކޫޢުގަ އޮންނެވި މިންވަރަށް. އެހެން ރިވާޔަތަކަށް މިއޮންނަނީ އެކަލޭގެފާނު ހަމަ އެއްކަލަ ބަޤަރާ ސޫރަ ކިޔަވާ ވިދާޅުވި ޤިޔާމުގަ ހުންނެވި މިންވަރަށް އިޢުތިދާލުގަ އެކަލޭގެފާނު ހޭދަކުރެއްވި. ހޭދަކުރެއްވިއިރުގަ އެކަލޭގެފާނު މި ވިދާޅުވަނީ لربي الحمد. އަހަރެން ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާނގެއަށް ޙަމްދު ހުއްޓޭ. ދެން އެކަލޭގެފާނު މި އިޢުތިދާލަށް ފަހުގަ، މިހާ ދިގު އިޢުތިދާލަކަށް ފަހުގަ، އެކަލޭގެފާނު މި ސަޖިދައަށް ވަޑައިގެންނަވަނީ. ސަޖިދައަށް ވަޑައިގެން ހަމަ ސަޖިދާގަ އެކަލޭގެފާނު ޤިޔާމުގަ ހޭދަކުރެއްވި މިންވަރަށް ވަގުތު ހޭދަކުރެއްވި. މާނައަކީ ސޫރަތުލް ބަޤަރާ ކިޔަވާ ވިދާޅުވެ މިންވަރަށް ސަޖިދާގަ ހޭދަކުރެއްވި. ސަޖިދާގަ މި ވިދާޅުވަނީ سبحان ربي الأعلى. ދެން ސަޖިދައިން ތެދުވަޑައިގެން ދެ ސަޖިދަ މެދުގަ މި އިށީންނަވަނީ. އިށީންނަވާއިރު އެކަލޭގެފާނު ވިދާޅުވަނީ رب اغفر لي، رب اغفر لي. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ މިއަޅާ ފާފަ ފުއްސަވާފާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ މިއަޅާ ފާފަ ފުއްސަވާފާނދޭވެ. މިހެން މި ވިދާޅުވަނީ. ދެން މިގޮތަށް އެކަލޭގެފާނު ހަތަރު ރަކަޢަތް ކުރެއްވި. ހަތަރު ރަކަޢަތް ކުރެއްވިއިރުގަ އެ ރަކަޢަތްތަކުގަ މި ވިދާޅުވަނީ ސޫރަތުލް ބަޤަރާޔާ، ސޫރަތު އާލު ޢިމްރާން، ސޫރަތުން ނިސާ، ސޫރަތުލް މާއިދާ، މި ހަތަރު ސޫރަތް. ނުވަތަ ސޫރަތުލް އަންޢާމް، މި ޙަދީޘް ރިވާކުރެއްވި ރާވީންގެ ތެރެއިން އެއްބޭފުޅަކަށް މި ޝައްކުވަނީ މާއިދާތޯ ނުވަތަ އަލް އަންޢާމްތޯ. ކޮންމެއަކަސް މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް މި ދަލީލު ލިބިގެން ދަނީ، ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެ ސަޖިދަ މެދުގަ އިންނެވިއިރުގަ އެކަލޭގެފާނު ހަމަ ސޫރަތުލް ބަޤަރާ ކިޔަވާ ވިދާޅުވާ ދަރަޖައަށް ދެ ސަޖިދަ މެދުގަ އިންނަވާފި. ރުކޫޢުން ތެދުވެ އިޢުތިދާލުގަ ހުންނެވިއިރުގަ ހަމަ ސޫރަތުލް ބަޤަރާ ކިޔަވާ ވިދާޅުވާ ދަރަޖައަށް އިޢުތިދާލުގަ ހުންނަވާފި. ދެން ދެ ސަޖިދަ މެދުގަ އިންނެވި އިރުގަ މި ޙާލަތުގަ އެކަލޭގެފާނު މި ވިދާޅުވަނީ رب اغفر لي، رب اغفر لي. ހަމައެކަނި رب اغفر لي، رب اغفر لي މާނައަކީ މި ކަލިމަ، މި ދުޢާ މި އެކަލޭގެފާނު މި ތަކްރާރު ކުރައްވަނީ. މީ ސުންނަތް ނަމާދެއްގަ އެކަލޭގެފާނު ކަންތައް ކުރައްވާގޮތް. އެހެންނަމަވެސް ހަމަ މިކަންތައް މިދެންނެވި މި ޛިކުރު ފަރުޟު ނަމާދުގަ ވެސް ކުރެވިދާނެ. ދެން ޢަބްދުﷲ އިބްނު ޢައްބާސް ރިވާކުރައްވާ ޙަދީޘްގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، أن النبي صلى الله عليه وسلم كان يقول بين السجدتين اللهم اغفر لي وارحمني واجبرني واهدني وارزقني. އަދި މި ޢަބްދުﷲ އިބްނު ޢައްބާސް ރިވާކުރައްވާ ޙަދީޘްގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެ ސަޖިދަ މެދުގަ ވިދާޅުވާ ދުޢާއަކީ، اللهم اغفر لي وارحمني واجبرني واهدني وارزقني. ހައްދަވާ ބޮޑުކުރި ރަސްކަލާކޮ، މިއަޅާ ފާފަ ފުއްސަވާނދޭވެ، މިއަޅާ ރަޙްމަތް ލައްވާނދޭވެ، އަދި މިއަޅާ ގަދަ ކުރައްވާނދޭވެ، އަދި މިއަޅާ ހިދާޔަތް ދެއްވާނދޭވެ، އަދި މިއަޅާ ރޯދަ ދެއްވާނދޭވެ. ދެން އިމާމު ތިރްމިޛީއާ އަބޫ ދާވޫދު ވެސް މި ޙަދީޘް ރިވާ ކުރައްވާއިރުގަ، އަބޫ ދާވޫދުގެ ރިވާޔަތުގަ މި އޮންނަނީ، ވަޖްބުރްނީގެ ބަދަލުގަ ވަޢާފިނީ، ވާކީ މިއަޅާ ގަދަކަން ދެއްވާނދޭވެ، ނުވަތަ ޖަބްރު ކުރެއްވުން، ގަދަކަން ދެއްވާނދޭވެ، އެތާނގެ ބަދަލުގަ މި އޮންނަނީ މިއަޅާ ޢާފިޔަތު ދެއްވާފާނދޭވެ. މީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވިދާޅުވާ ދުޢާތައް. ދެން އިމާމް ޝޭޚް ނާޞިރުއްދީން އަލްބާނީ ވެސް ހަމަ މި ދުޢާތައް ހަމަ ދާދި މިގޮތަށް ގެންނަވާފަވޭ. އޭނަ ދެކެވަޑައިގަންނަވާ ގޮތުގަ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެ ސަޖިދަ މެދުގަ ވިދާޅުވާ ދުޢާ ކަމަށް ޝޭޚް ނާޞިރުއްދީން އަލްބާނީ ވިދާޅުވަނީ، ހަމަ މިދެންނެވި اللهم اغفر لي وارحمني، ބައެއް ރިވާޔަތުގަ رب اغفر لي މިދެންނެވި، އެއްބައި ރިވާޔަތުގަ އައިސްވަނީ اللهم اغفر لي އިން ފަށާފަ، އަނެއް ބައި ރިވާޔަތުގަ رب اغفر لي، رب اغفر لي وارحمني واجبرني وارفعني واهدني وعافني وارزقني. މިދެންނެވި ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެދިވަޑައިގަންނަވަނީ ފާފަ ފުއްސެވުމަށް، އަދި ރަޙްމަތް ލެއްވުމަށް، އަދި ގަދަކަން ދެއްވުމަށް، ޖަބްރު ދެއްވުމަށް، އަދި އެކަލޭގެފާނުގެ ދަރަޖަ މަތިވެރި ކުރެއްވުމަށް، އަދި އެކަލޭގެފާނަށް ހިދާޔަތް ދެއްވުމަށް، އަދި އެކަލޭގެފާނަށް ޢާފިޔަތު ދެއްވުމަށް، އަދި އެކަލޭގެފާނަށް ރޯދި ދެއްވުމަށް، ރިޒްޤު ދެއްވުމަށް. އަދި އަނެއްބައި ފަހަރަށް އެކަލޭގެފާނު ވިދާޅުވާ ކަމަށް ނާޞިރުއްދީން އަލްބާނީ ވިދާޅުވަނީ، رب اغفر لي، رب اغفر لي. ހައްދަވާ ބޮޑުކުރި ރަސްކަލާކޮ، މިއަޅާ ފާފަ ފުއްސަވާފާނދޭވެ. ހައްދަވާ ބޮޑުކުރި ރަސްކަލާކޮ، މިއަޅާ ފާފަ ފުއްސަވާފާނދޭވެ. މީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެ ސަޖިދަ މެދުގަ ވިދާޅުވާ ޛިކުރުތަކީ، ވިދާޅުވާ ކަމަށް އައިސްފަވާ ނުވަތަ ބައެއް ޛިކުރުތަކީ. ދެން މި ދެ ސަޖިދަ މެދުގަ އިނުމަށްޓަކާ ތެދުވާ އިރުގަ، ނުވަތަ އެކަލޭގެފާނު ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތެދުވަޑައިގަންނަވާ އިރުގަ، އެކަލޭގެފާނު ތަކްބީރު ވިދާޅުވެފަ މި ތެދުވަޑައިގަންނަވަނީ، ތެދުވަޑައިގަންނަވާ އިރުގަ ބައެއް ފަހަރަށް އަބަދަކު ނޫން، ހުރިހާ ވަގުތަކު ނޫން، ހުރިހާ ފަހަރެއްގައި ނޫން، ބައެއް ފަހަރަށް އެކަލޭގެފާނުގެ ދެ އަތްޕުޅު އުފުއްލަވާ ކަމަށް ވަނީ. ދެ އަތްޕުޅު ދެކޮނޑާ ހިސާބަށް އެ އަޅުގަނޑުމެން ރުކޫޢުން ތެދުވެފަ، ރުކޫޢުން ތެދުވެފަ އިޢުތިދާލުގަ ހުންނައިރު އެކަލަ އިޢުތިދާލަށް އަޅުގަނޑުމެން ތެދުވާ އިރުގަ ދެ އަތް އުފުލާ ފަދައިން ހަމަ އެކަލޭގެފާނު ދެ ސަޖިދަ މެދުގަ އިންނެވުމަށް ތެދުވަޑައިގަންނަވާ އިރުގަސް ބައެއް ފަހަރަށް އެކަލޭގެފާނުގެ އަތްޕުޅު އުފުއްލަވާ ކަމަށް ޝޭޚް ނާޞިރުއްދީން އަލްބާނީ ވިދާޅުވަނީ. ދެން އަނެއް ކަމަކީ އެކަލޭގެފާނު ދެ ސަޖިދަ މެދުގަ އިންނަވާއިރުގަ މި އިންނަވަނީ ހަމަ އަޅުގަނޑުމެންނަށް ވެސް މި މަޝްހޫރު ތަވައްރުކްގެ އިށީނދެވަޑައިގަތުމުން. އެހެން ގޮތަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ އެއީ ކަނާއަތު ފާ ކޮޅަށް ބަހައްޓާފަ، އެ ފާ ލަނބާލާފަ އިނގިލިތައް ނުވަތަ އެ ލެނބޭ ކަމުގަ ވާނަމަ، އިނގިލިތަކުގެ ކުރި ޤިބްލަޔާ ކުރިމަތިވާ ގޮތަށް، ދެން ވާތް ފަރާތް، ވާއަތު ފާގެ ފާމަތީގަ އިށީންނާނެ. އެއީ ތަވައްރުކްގެ އިށީނުމަކީ. މީ އާއްމު ގޮތެއްގަ ގިނައިން ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެ ސަޖިދަ މެދުގަ އިށީނދެވަޑައިގަންނަވާ ގޮތަކީ. މިދެންނެވި ތަވައްރުކްގެ އިށީނދެވަޑައިގަތުން. އެހެންނަމަވެސް ބައެއް ފަހަރަށް އަލް އިޤްޢާއުގެ އިށީނދެވަޑައިގަތުން އެކަލޭގެފާނު އިށީނދެވަޑައިގަންނަވާ. އިޤްޢާއުގެ އިށީނދެވަޑައިގަތުމަކީ ދެފާ ތިލަވެސް ކޮޅަށް ބަހައްޓާފަ، މިދެންނެވި އިނގިލިތައް ޖައްސާފަ ކޮޅަށް ބަހައްޓާފަ، އެ ދެފާ ތިލާގެ މަތީގަ، އެ ދެފާ ތިލަ ކޮޅަށް ހުންނަ ޙާލަތުގަ ރަސޫލުﷲ ގެފާނު އެ ދެފާ ތިލާގެ މަތީގަ އިށީނދެވަޑައިގަންނަވަނީ. އެހެންނަމަވެސް އެކަލޭގެފާނު ދާއިމީ ގޮތެއްގަ އެކަމެއް އެގޮތަކަށް ނުކުރައްވާ، އެކަމަކު ބައެއް ފަހަރު އެކަން އެގޮތަށް ކުރައްވާފަ އެބަހުރި. މިދެންނެވި ދެފާ ތިލަ ކޮޅަށް ބަހައްޓަވާފަ، އިނގިލިތައް ކުރި ޖައްސާފަ، ދެފާ ތިލަ ކޮޅަށް ބަހައްޓަވާފަ، އެ ދެފާ ތިލާގެ މަތީގަ ފާތިލަ އޭރު ހުންނާނެ، ފާތިލަ އިންނާނެ ބިންމަތީގަ ނުޖެހި، ފާތިލަ އިންނާނެ ކޮޅަށް. ދެން އެ ފާތިލާގެ މަތީގަ ފާ ދަނޑި މަތީގަ އިށީނދެވަޑައިގަތުން. އެއީ ވެސް ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބައެއް ފަހަރަށް ކަންތައް ކުރައްވާފަ އޮތް ގޮތެއް. وصلى الله وسلم على سيدنا محمد وآله وصحبه أجمعين. والحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.